Father, we appreciate you. Heavenly Father, I appreciate you. Heavenly Father, I appreciate you. I love you, adore you, I bow down before you. Heavenly Father, I appreciate you. Son of God, what a wonder you are. Son of God, what a wonder you are. You've cleansed my soul from sin, sent the Holy Ghost within. Son of God, what a wonder you are. Holy Ghost, what a comfort you are. Holy Ghost, what a comfort you are. You lead us, you guide us, you live right inside us. Holy Ghost, what a comfort you are. Heavenly Father, I appreciate you. Heavenly Father, I appreciate you. I love you, adore you. I bow down before you. Heavenly Father, I appreciate you. Son of God, what a wonder you are. Son of God, what a wonder you are. You cleansed my soul from sin, sent the Holy Ghost within. Son of God, what a wonder you are. Holy Ghost, what a comfort you are. Holy Ghost, what a comfort you are. You lead us, you guide us, you live right inside us. Holy Ghost, what a comfort you are. Heavenly Father, we appreciate you. Heavenly Father, we appreciate you. We love you, adore you, we Heavenly Father, I appreciate you. Heavenly Father, I appreciate you. I love you, adore you, I bow down before you. Heavenly Father, I appreciate you. Son of God, what a wonder you are. Son of God, what a wonder you are. You've cleansed my soul from sin, sent the Holy Ghost within. Son of God, what a wonder you are. Holy Ghost, what a comfort you are. Holy Ghost, what a comfort you are. You lead us, you guide us, you live right inside us. Holy Ghost, what a comfort you are. Heavenly Father, I appreciate you. Heavenly Father, I appreciate you. I love you, adore you. I bow down before you. Heavenly Father, I appreciate you. Son of God, what a wonder you are. Son of God, what a wonder you are. You cleansed my soul from sin, sent the Holy Ghost within. Son of God, what a wonder you are. Holy Ghost, what a comfort you are. Holy Ghost, what a comfort you are. You lead us, you guide us, you live right inside us. Holy Ghost, what a comfort you are. Heavenly Father, we appreciate you. Heavenly Father, we appreciate you. We love you, adore you. We bow down before you. Heavenly Father, we appreciate you. We love you, adore you. We bow down before you. Heavenly Father, we appreciate you. Heavenly Father, I appreciate you. Heavenly Father, I appreciate you. I love you, 因 adore 為這是何等歡喜的代誌！啊，咱這擺是少年團契佮婦女團契啊做伙，咱來辦這个靈修會啊，咱啊真多謝吼，啊歡喜啊蔡牧師啊，啊先介紹者，蔡牧師牧師娘哦，啊會當來到咱台中遮，啊咱知影牧師娘是順英姐的妹妹吼，咱逐家知吼。啊蔡牧師是以前是做醫生吼，醫師吼，啊尾啊才做牧師，敢若是啊真難得啦。這算啊有使命有委身，啊這是足歡喜的代誌。啊咱少年團契佮婦女團契有幾仔擺合作的經驗啦吼。啊咱啊希望講會當按呢教會啊會當有真濟團契啊，逐家做伙啊來辦一寡較大型的活動吼。啊希望講咱會當藉著這个機會啊，予咱的啊教會啊，咱的基督徒，咱的靈命啊，藉著啊聖經，抑是藉著咱啊有啊前輩這个啊話語，予咱閣捌上帝的意思。啊，咱猶未開始以前吼，咱做伙來感謝，感謝疼阮的天父上帝，你的恩典一直佇阮的中間。阮知影你是創造宇宙的主宰，也咧管理這个宇宙世界。啊，你予阮人會當佇這个世間內底，阮生活啊會當互相幫贊，用你的疼，阮來分享佇這个世間。阮多謝你，阮多謝你遮好的機會，啊，遮好的天氣，予阮逐家聚集佇篤行教會，啊，阮做伙來靈修，啊，欲聽啊，你忠心的奴僕，伊用過你的話來做阮的勉勵。阮知阮每一个人啊，阮是土粉做的，阮的身軀會漸漸衰微，但是阮每一日攏是你所賜福、所願啊，歡喜的日，啊，快樂的日，啊，閣會當服務的日。天父上帝，求你幫助阮，啊，予阮會當善用你予阮的恩賜，啊，不但會當運用，閣會當予阮會當做了的好勢，甚至會當尊貴。這是何等大的歡喜的使命！阮多謝你，啊，予阮會當啊，逐家做伙啊來領受、來分享，求你的聖神佮阮相佮佇咧，幫助阮，予阮對頭到尾，攏會當得著你的顧守佮帶領。啊，阮也知你欲用阮，啊，予阮會當啊，成做你忠心的奴僕。莫講看阮若像身軀有病痛，當阮服侍，當阮啊，佇共阮的疼心、共阮的才能分享出來，啊，你欲閣予阮加倍氣力。啊，阮將阮今仔日啊，阮的靈修會仰望交託佇你的手中，啊，求你用你的聖神啊，充滿佇啊，阮的啊講師、阮的蔡牧師啊，伊的身身上，予伊所講的啊，帶有能力啊，予阮會當心神靈攏得著幫助。阮按呢感謝懇求，攏是奉主耶穌基督聖名，阿們。啊，咱看咱今仔日吼，咱講師的介紹吼，咱看著有13頁吼，遮吼，咱來看著吼。啊，我佮蔡牧師熟似吼，因為蔡牧師伊是和美教會中華和美教會的囝婿啦吼。啊，閣伊吼，閣捌啊，英國啊吼，有哪真濟服務吼。啊，佮阮彼陣啊，佇嘉義北興教會啊，有牧師啊，有真濟兄弟啊，逐家會當做伙同工。啊，雖然無佮牧師有真濟的接觸，但是看著牧師伊按呢為啊醫學啊，為精神醫學吼，啊，閣到啊去領受上帝的話，閣去讀牧師，啊，閣佇美國，啊，閣佇台灣，啊，真濟教會啊來做真好真媠的服務。啊，所以啊，向望啊，吼，咱會當佇這靈修會內底啊，得著啊上帝予咱的幫助。啊，煞接落去來吼，咱就欲請咱婦女團契會長啊劉羅儀羅儀會長來共咱啊帶歌啊帶歌啊，咱啊有兩首歌，伊欲共咱帶吼，來多謝。楊仔平安。今仔有兩首歌，啊，可能有的人真熟，有的人無熟，吼。啊，咱先來練一下，啊，等下再來彼落，好無？一粒麥仔，咱毋知有熟無？我普通時攏唱國語的啦，啊，欲鬥台語小可頓地頓地。好，無要緊，咱沓沓先來練一下，吼。咱對頭，抑是咱先念一擺歌詞，吼吼，來，請咱逐家做伙來，請一粒麥仔，伊若無落佇地裡死去，無論經過偌久時陣，伊猶原是伊家己受破碎，就會結出濟濟麥穗，經歷生命的虛期。主，我願意，主，我願意，予家己若種子落佇地裡，犧牲性命，反得著性命。主，我願意，主，我願意，放捨家己應該得的權利，佇我性命成全你旨意。後壁遮有閣一句吼，來，遮爾大的呼召，種子何等渺小，向著標竿直走，看見上主榮耀。吼，咱唱一擺吼，這是下一段的回應詩吼，咱先唱一擺。你先彈者，你先彈一下。好，預備來。一粒麥仔，伊若無落佇地裡死去，無論經過偌久時陣，伊猶原伊家己。伊若願意，予家己受淹沒受破碎，就會結出濟濟麥穗，經歷生命的虛期。主，我願意，咱是對頭唱一擺。主，我願意，予家己若種子落佇地裡，犧牲生命換得著生命。主，我願意，主，我願意，放捨家己應該得的旨意，佇我生命成就你旨意。這爾大的呼召，種子何等渺小，向著標竿直走，看見上主榮耀。種子何等渺小，向著標竿直走，看見上主榮耀。我願意，主，我願意，予家己若種子落佇地裡，犧牲生命換得著生命。主，我願意，主，我願意，放捨家己。這是一粒麥仔大概的。咱來看除你以外，來備辦咱今仔靈修會，吼，來備辦咱的心，吼，來做伙來學樂上帝。因為聖經有講，佇詩篇遐講，除你以外，佇地上我有一誰？除你以外，佇地上我也無所愛慕的。所以咱真幸福，有上帝做咱的主。咱除了伊以外，你敢閣有別項？這是上大的福氣。吼，咱來唱這首。啊，等下唱的時陣，咱位頭唱到一唱一遍了後，有一個副歌反覆，好，反覆完以後，我們再從頭會唱到第三行的後面就結束。所以，我們就是連續唱兩遍的時候，再來唱副歌，再回頭唱到結束。結束是安慰我悲哀，安慰我悲哀，哈，順序是大概按呢。啊，咱看歌詞，咱用咱的心來唱，吼，用咱的心靈佮喙來學樂上帝。除你以外，地上我也有一水；除你以外，佇地上我無所戀慕。除你以外，有一水刺激我目屎。除你以外，有一水安慰我悲哀。雖然我的身軀佮我的心神漸漸地衰退，總是上主是我心內快樂，是我的福氣，直到永遠。除你以外，佇天頂我也有一水；除你以外，佇地上我無所戀慕。除你以外，有一水刺激我目屎。除你以外，有一水安慰我悲哀。雖然我的身軀佮我的心神漸漸地衰退，總是上主是我心內快樂，是我的福氣，直到永遠。除你以外，佇天頂我嘛有一水；除你以外，佇地上我無所期望。除你以外，有一水刺激我目屎。除你以外，有一水安慰我悲哀。大家平安，睏無飽。大家平安。嘿，我佇恁的中間行來行去，愛共恁請教問題吼，啊，請你愛共我回答我吼。啊，真歡喜有機會佮恁做伙聚會。啊，這個 COVID 過去這個疫情中間，咱攏為著防疫的關係，毋敢組織。啊，閣開始開放了後，因為這個 COVID 事實猶無無去。猶咧流行，現在這馬逐个國家攏無無欲共報啊吼，敢若無代誌按呢，事實是猶咧行吼，所以感覺教會咧聚會人就減差不多會減差不多到一半，減少去。這是咱教會要面對的一個挑戰。啊，今仔日啊，佮咱逐家做伙聚會，因為是少年佮婦女吼，婦女可能較闊啦，嘛有少年的，嘛有較長輩吼。啊，少年大概就是較長輩，所以我今日欲佮恁分享的是，咱人對壯年轉中年這中間的變化，咱按怎去適應，按怎予咱的這個少年的生活過了較好勢，這大概是我啊今日的重點吼。啊，所以第一點鐘欲共恁講的是叫做黃金年華，黃金年華吼，這个描寫講為壯年變做中年，到底有啥物變化？啊，這个變化的是咱的心態上欲按怎來面對這个變化？這是第二段欲講的，叫做對成功到尊貴，這是兩個無仝款超出目標。普通佇青年人啊、壯年人佇社會追求的是成功。啊，咱若過中年了後，你若閣繼續追揣成功，你會誠忝，因為少年的愈來比你較厲害，所以一定會死甲真歹看，一定會。特別這擺 AI 出來了，咱這代的人無學著 AI，哦，這閣較驚人吼。數位化吼，這個 digitalization 就已經予咱這代的人已經面對一遍的這個挑戰。啊，最近這個 AI 出來閣較厲害，所以咱的心態上若無法度對追揣成功，轉對追揣尊貴，按呢咱的少年的過了真無快樂，過較真艱苦。大概這是我共重點共大家講一下吼。按怎欸，共電話關掉。啊好，多謝。這是一個拍籃球的人啦吼。啊，最近拄彼个巴黎吼，世界的彼个奧林匹克吼，啊，美國拍籃球遐仔拍輸。美國的籃球隊足勇，啊，佳哉有一個叫柯瑞吼，伊真厲害，一個人落36分吼，啊，到上尾啊，贏贏啦吼，勉強贏啦，我贏了無水氣吼。啊，這主要是按呢知無？因為拍籃球吼，毋是干焦技術。技術佮體力，啊，普通佇頂半場的時，體力逐家攏足強的，對無？啊，這擺到下半場的時，逐家就咧忝啦。彼個時陣你若閣拼體力，較有力的就贏啦。所以大部分的教練佇第一場佮第二頂半場佮下半場中間，會共伊的球隊的人共伊解說，講下半場的拍法，就愛佮頂半場無仝款，咱才有機會贏。因為規个情形已經無仝吼，佮咱的人生仝款，下半場咱的體力、咱的逐方面，攏已經不如前半場遐爾勇的時。所以你咧看人生，你啥物較重要，啥物欲放棄，這你若會當學著的時，會你過了嘛會較舒適啦吼。啊，這個年紀有淡薄啦吼，啊，提一粒籃球對無？這叫做 second half game，人生的下半場啦，人生下半場。啊，過去吼。咱的人因為營養無遐好啦吼，啊醫學無遐發達，所以若差不多活到五六十歲就算誠老啊啦吼，吼差不多攏佮彼陣仔都差不多啊吼。啊，這馬無仝咧，這馬活到100歲是真簡單的代誌呢。啊，無代無誌吼，退休了加幾仔十年出來，啊，所以咱若毋知影欲按怎活吼，欸，就較歹命啦。吼，因為彼個人生的下半場吼，嘛差不多有三四十年哦，啊，你欲按怎過？就是我這馬徛佇恁的頭前，我嘛是佇人生的下半場。啊，咱無法度照頂半場按呢共人拚。啊，你欲按怎過你的生活吼？大概是這個，這叫做 second half game 吼，人生的下半場啦吼。啊，這就是人較中年的時，較中年 mid life，較中年的時，就是欲為頂半場轉落去下半場的一個重要的這個契機啦。遮有一張圖，恁小可看一下，欲共恁請教講，你看著啥？來，有人咧講啊，你看著啥？這張圖，你看著啥？你就共我講，你看著啥？兩個攏老啊。兩個老的，哦，兩个老的，啊，你看著啥？我看著講，佮想講欲彈琴是，是啦，欲彈琴嘛。啊，咧彈琴啦，吼，毋是咧冤家。你看是兩个老的，抑是兩个中年的？兩个攏有。啊，較細是中年，較大的是老。彼兩粒大頭看起來是老阿婆仔佮老阿公啊，對無？啊，總是你若注意看，彼事實是有兩个敢若墨西哥仔的人吼，戴戴帽仔有無？啊，一个彈吉他，啊，一個咧摸摸頭殼，對無？彼敢若是中年，敢毋是？吼，彼無遐老嘛，吼。總是你閣注意看哦，彼個老阿公仔的耳仔內底猶閣一身細身的有無？哦，彼應該是少年仔啦，吼，誠趣味吼。一張圖，這就是畫家𠢕，伊按呢畫，事實伊欲表示的就是講，咱為咱真，欸，歹勢，哦，佇遮為咱足少年的時變做中年，啊變做老年，按呢知影意思無？哦，咱人生就是按呢直直直直行過嘛，吼。啊，事實上吼，這張圖毋是人啦。這張圖是一個金杯仔，按呢知無？你有看著無？欸，這是𪜶咧聖餐杯金杯啦，吼！啊，伊用這張圖的意思，這是已經畫甲按呢吼，若敢若用烏白吼，就是講你若共你的目標看佇遮的時，你就袂看著中這个啦。你袂去注意彼个。啊，你若目標看佇遮的時，你就袂去注意邊仔這个吼。啊。這就是講，你的人生吼，上帝予你的就是這幅圖。啊，你個你共你的焦點，囥佇彼個耳仔，彼個少年查某囡仔咧看，抑是囥佇彼個中年彼個規身的，抑是囥佇彼個老年兩兩身大粒頭的有無？哦，啊，咱人生這馬講所謂中年危機，就是講你欲按怎，共你的人生呢，為遮看來遮，啊，為遮看來遮。你若有法度按呢轉變轉會過的時，你一張圖事實看著三个年紀啦。啊，這是一个英文的，欲按怎講，叫做咧踢笑，踢笑咱變老的情形啦吼。啊，伊按呢講吼，叫做 Golden years。The golden years have come at last. I cannot see, I cannot pee, I cannot chew, can tie my shoe. My muscles lost their flex, sure cannot have sex. My memory shrinks, my hearing stinks. No sense of smell, I look like hell. My body is drooping, got trouble pooping. The golden years have come at last. The golden years, oh, what a blast！這是用英文寫的，事實是咧提笑人變老都袂哺土豆，按呢聽有無？哦，看你偌勇啦！哦，你的喙齒，欸，我這馬就是袂哺土豆啊，因為啊哺較長的，就愛去看齒科，你知無？哦，哭一下啊，毋是土豆破去，是喙齒破去。哦，你聽著一聲，欸，按怎？我有一擺吼，啊，食飯食食講，欸，阮太太煮飯哪會無注意，共一粒石頭仔囥佇彼米內底啦吼，我啊聽，哎喲，我的喙齒啦，夭壽我喙齒落去毋知影吼。食飯食甲喙齒落去吼，這就是咱的身軀，就是會有這個變化吼。啊，咱若共翻做中文來講吼，哦，我用北京話讀予恁聽吼。黃金年華終於到達，視力茫茫，小便不暢。所有的兄弟會同意袂？以前放尿會上壁，這馬淡仔放袂出來，對無？哦，跍幾步啊，你若毋出來，啊，都猶未放出來咧啊！這小便不暢，齒牙動搖，喙齒啦吼，啊彎腰對無？這馬欲提一个物件有困難無？都愛跪落去對無？嗯，較較這偏，彼个腰袂歪啊啦，你知無？哦，彎不下腰，啊規身軀無力，全身乏力，啊有啦，有欲佮翁仔某欲好一下，啊嘛無才調啊吼。這个性的問題，原來開始無法度啦吼。啊記憶就變歹，有無？定定掛目鏡咧揣目鏡，有無？我的目鏡我啊，你掛佇你的鼻頭啊！哎喲，按怎會按呢啦吼？啊，煞袂記得咧吼，所以記憶也變歹吼。啊，耳孔有重無？最近阮太太講，我我共講，我有聽著聲，總是毋知你咧講啥。啊，你若無先講這句吼，伊會氣甲欲死。我咧講，啊，你哪會攏無欲共我應？啊，我都毋知伊咧講啥，我共聽著，嗯，敢若蠓仔咧叫的聲，你知無？我就知影講，我的這耳郭已經老化。你會聽著物件，是因你的耳仔內底有一隻蝸牛吼，啊，內底有足濟幼毛，啊，彼个幼毛若聲來的時，伊會害，啊，這个害的彼个干擾，你都聽著聲。啊，問題是老的時吼，這幼毛就無遐靈光啦，所以聲聽有，總是聽無字，你知無？聽無啊！啊，所以共阮共今日太太誤會受氣嘛，緊共伊講，欸，歹勢，我知影你咧講話，總是我完全毋知影你咧講啥。啊，伊就較大聲一煞，啊，我就聽有啊。啊，閣毋是按呢哦，我以前暗時開車攏無問題，這擺出去驚甲欲死，因為按怎烏暝嘛，你知無？事實台灣的電火無較暗吼，總是咱的視網膜、咱的視網膜內底彼个對光的檢檢已經較老，你知無？較無，啊，所以我這擺出去才知影講，哦，啥人老人暗時無愛開車，因為對老人來講，規个攏烏去，足驚嘛，毋知邊仔當時有啥物物件欲走出來，啊，就會出車禍，敢毋是？吼，這嘛是問題吼。啊，面目可憎有無？開始了了有無？吼，啊，目睭皮結結結有無？吼，欸，目睭皮傷濟啦吼，啊，所以就愛頂落來，吼，啊，規身全撩痕啦，啊，有的足熱，啊，就去醫美。我以前醫生嘛，我的同窗的吼，本來是彼個，欸，阮彼班應該第一个查某人的外科醫生，就阮彼班的啦，林靜雲吼，啊，伊就是做彼個整形嘛，啊，做整形就誠緊張啊，尾仔發現講毋免呢，共人割雙眼皮就趁足濟錢啊，你知無？哦，彼目皮磕磕的吼，你共割一塊仔皮吼，啊，共扭去，哇，足古錐的按呢吼，啊，就醫美嘛，啊，所以逐个都去醫美呢吼，欸，有撩痕吼，就用彼个足細的開刀吼，啊，共扭起來，啊，就平平，閣扭起來就平平。啊，有一个查某明星吼，足愛媠的，啊，幾年就去扭一擺，啊，所以看起來攏好，金骨金骨足媠的吼，啊，伊無注意吼，扭足濟年了吼，雄雄伊怎咧生一个美人痣按呢，你知無？你知影伊扭偌厲害無？伊肚臍已經扭到遮，按呢知無？啊，按呢有扭厲害無？啊，就一年扭一次啦，扭一次啦吼，啊，扭到遮，啊，袂使閣扭，閣扭落去，這個女明星會開始發喙鬚，啊，你就知影扭甲真棒啊吼。這叫做面目可憎啦吼，啊，歹看，啊，就為著愛媠嘛吼，啊，就直直直想辦法吼，啊，就去買買彼个法國的彼上貴的面霜，吼，抹來講面會油油吼，啊，毋認老啦，吼，毋認老，啊，過來就是吼，彎腰啦吼，啊，放屎放袂出來，有無？秘結，啊，放屁煞兼閃屎，按呢有無？哦，不過放屁呢，欸，啊，那褲底哪會有彼落？原來屎佮屁做伙走出來啦吼。因為咱的彼粒管放屎彼粒吼，已經無遐靈光，你知無？吼，無法度救遐緊啦，啊，所以會對出來按呢吼。所以大便有困難，所以後壁伊講黃金年華總算到達，無啥可誇。有啥物通好誇口的啦？哦，老就是按呢嘛。啊，這就是一個人叫做 Hunter and Sandel，這兩个1989年就有寫一本冊。你共人講，欸，人若較中年了後有啥物特色？吼，伊的身軀有啥物特色？第一个特色就是本來少年人查埔的敢若膨果。啥物叫做膨果？就是肩胛頭較闊，腰較瘦。啊，你看膨果，你共囥咧吼，下跤攏較瘦，頂頭較彼叫膨果。啊，小姐咧，就是葫蘆。胸部嘛真豐滿，啊，尻川嘛真豐滿，啊，腰咧，哦，彼按呢，腰足媠按呢吼，這所以講，彼个膨果佮葫蘆啦吼，啊，老來咧膨果煞變梨仔吼，你注意看，轉去看恁先生啦吼，啊，本來是膨果，哪會變梨仔吼？彼是按怎你知無？彼著彼个地心引力啦，彼夭壽啊吼，啊，直直共你扭，直直共你扭，啊，本來佇頂頭扭扭扭落下跤，啊，頂頭怎啊散去，下跤膨起來。啊，太太咧，閣較悽慘。太太本來是頂頭膨，下跤膨，中按呢腰足媠的吼。這擺煞頂頭也揪去，下跤也揪，啊腰腰怎啊膨起來，啊怎啊變低骨啊？哦，恁轉去看覓啊？啊，低骨毋是干焦講腹肚膨起來爾呢，閣一支手會插腰，啊，一支手會罵翁，啊，這嘟嘟嘟嘟，啊，這就地鼓喙，啊，這是地鼓耳，按呢知無？啊，這太太予翁訓練久來吼，攏會變地鼓。啊，地鼓水若共瓦咧就吱，哦，吱足大聲的哦吼。按按呢對無吼？人講吼，蘋果變梨仔，啊，葫蘆變地鼓，吼。啊，過來就是退休啊嘛，啊，才變一本人叫做英英沒代誌，按呢知無？反正當然就是閒閒無代誌啦。啊，無代誌就會出問題啊！逐工起來毋知欲創啥吼，這英英沒代誌。啊，第二就是頭家啦吼，翁婿英英沒代誌，啊太太咧，太太怎影厝裡彼個囡仔攏出去吼，煞變毋知欲創啥。哦，以前查某人佇厝內吼，就是顧囡仔嘛，請囡仔吼，準備便當，予𪜶去讀冊，按呢啊，就哦足重要，啊啊啊，感覺足充實的。啊，這擺哇，攏嫁嫁出去啊，娶某嘛出去啊了吼，啊煞空空啦。啊，阮叫做收空去吼，鳥仔收空去。啊，姊妹吼，除了鳥仔收空去了吼，伊身軀嘛有兩个收，彼个彼兩个收叫做卵巢，按呢知無？外口彼是你的家庭是鳥巢，啊，身軀內底有兩粒卵巢，啊，這兩粒卵巢往那空去啊，所以就有更年期。你捌聽這个更年期無？啥物叫做更年期？就是伊的卵巢已經退化，所以荷爾蒙就無法度出來，所以就無月經嘛。哦，啊無月經咧，你的規个心情就足鬱卒、足赤壓。我毋知在座的姊妹，你有過更年期的，你有印象無？彼陣仔吼，看啥物攏毋對，哦，看翁翁嘛毋對，看囝囝嘛毋對，啊，所以定定會發脾氣按呢吼。啊，這个時陣若兄弟小可知影，就小可較體諒的，因為伊毋是變足赤，是因為伊咧經過這个更年期啦，哦，menopause syndrome。啊，這較厲害的人就愛去看醫生哦。啊，若較無厲害，就會度過。我會記阮太太佮差不多彼个時陣的是，佮伊仝水的。吼，其他阮佇共阮和平教會大漢的姊妹，就有共阮太太發一个 mail 講，我共你講哦，我比你較早經過更年期，會按呢按呢按呢，啊，你著愛較注意咧吼，啊無你會真艱苦哦。啊，你若傷艱苦的時，去看醫生無要緊，醫生會共你幫忙。啊，所以這就是咱變中年的時，咱的荷爾蒙嘛會變化哦吼。啊，查埔人就是按呢，毋認老啦，啊，毋認老就去外口去證明家己猶是誠勇按呢吼，啊，所以就小三小四就走出來，特別咧足濟錢的啦吼，啊，欲證明家己猶誠勇，啊，這就走出來出問題啦吼，家庭有外遇。頭拄我有講哦，長江後浪推前浪，前浪死在沙灘上，而且死得很難看。有影？啊，這欲按怎？時代無仝，我讀醫學院，我畢業的時，阮彼班第一名。總是我無做醫生，我做十幾年的醫生了後，毋免3年，醫學院畢業的已經比我較厲害啊！按呢知影意思？一定是按呢嘛。𪜶讀的是我攏無讀著的，你知無？你若做醫生，你加減讀雜誌，要對著陣啦。人咧講啥要聽有。像這擺新的物件對我來講完全毋知影，這个誠驚人，進步足緊。所以咧，這个長江後浪推前浪，啊，你欲按怎莫予後浪共你殺死咧？這就是我第二段欲共恁講的。你若有才調，你的後輩開始猶袂啥會曉的時，彼陣你猶比伊較𠢕，可能你是主任，伊是拄才入來的實習醫生。總是你知影早晚伊會比你較𠢕的時，彼陣你按怎做，你的主任的工作，彼就決定你退休了後過了較好勢，抑是誠可憐。你若有法度佇彼个時陣頭殼轉會過，成功轉做尊貴的時，你就真好過。所以講起來是無困難啦，總是是叫做一念之差吧，一念之差吼，啊，這就是。後浪推前浪，啊！你若毋放，啊，就像彼隻狗按呢吼，硬掠牢咧吼，死抓住不放的時，後壁的人無無客氣的，時間到伊就共你踢落去啊！一定是按呢。啊，閣來咧，退休了咧，你若較有咧運動，啊，閣較注意飲食的人，你就較歹命，因為你的朋友攏比你較早死。啊，你白包愛包足濟對無？啊，包了等你死的時，無人包白包，因為𪜶攏死了啊。所以毋好傷好命啦！你活愈有時較愈愈愈淒慘的吼。啊，這哦，這叫做老友漸凋零啦。這無法度逃避，除非恁規班的人攏去坐飛輪，叫予𪜶去摔啦，按呢做伙死啊，就無代誌啊。無講誰共誰包白包啦吼，逐家做伙死嘛。這款情形誠少啦，所以一定是，所以少年的是講，你都愛運動，身軀顧養，無一定好，因為按呢你白包會包較濟對無？你活較久嘛，活較久啥物意思咧？就是你孤單的時間會較久，對無？你的好朋友愈來愈少，愈來愈少，你就愈來愈三米死，對無？無法度嘛，哦，啊特別你若是少年有足濟欲做的代誌，因為機會的關係，因為家己貧惰閣懶惰，所以無做著的是到這擺，你會足怨嗟，講我猶有足濟欲做的代誌，總是我這擺已經無才調，哦，已經無機會，彼款的怨嘆嘛會出來吼。啊，我就想著彼條歌吼，彼美國的黑人咧唱的，彼條叫做《老火仔》，你捌聽過無？Old Black Joe，咱做伙來聽吼。這是酒醉的海軍啊！ Was nennt der sich? When my heart was young and gay. Gone are my friends from the cotton fields away. Gone from the earth to a better my love. I hear the trembling voices calling. Come here. Are you? Scramble. Gone are my friends from the cotton fields away. Gone from the earth to a better my love. I hear the trembling voices calling. Old Black I'm coming. I'm coming. For my head is bending low. I hear the trembling voices calling. Old Black 你應該捌聽過這條歌吧？吼，我彼陣囡仔的時聽著講哦，足好聽爾，這馬老來聽著足有感受，因為阮當初的已經，無管是高中抑是大學，已經有一寡人，阮叫做永遠缺席。以前同學足好的吼，一個一個離開，我猶活咧。所以活咧的人就是愛吸收彼个孤單，吸收彼个艱苦心，吼，就是按呢啦吼。啊，所以這個人吼，伊寫這本冊《人生下半場》了後，哦，暢銷。這本冊馬上翻做足濟國家，包括中文，真濟遮的中年人愛知影講，我人生下半場愛按怎過較較好勢？逐家攏向望講，反正愛活較久嘛，啊活較較好勢，莫遐歹命按呢。啊，伊怎呢？馬上閣出第二本冊，叫做《下半場贏家》。換句話講，這出冊人若發現市場好的時，較緊閣出第二本。逐家，所以第一本伊是咧描寫人生為頂半場，按怎變做下半場。第二本就教你講下半場的拍的方法，就愛佮頂半場無仝款。哦，你毋好照頂半場按呢拍，按呢你絕對輸的啦，因為你的整個經營已經佮以前無仝啊嘛。所以下面欲共恁介紹第二本冊，頭拄仔是介紹第一本冊咧講的人生有足濟變化，對無吼？啊，第二本冊教你講按怎佇下半場，你的人生原來會過了較舒適。這个叫做 Bob Buford，有趣味的人，恁會當共谷歌一下啊，伊佇這方面的研究，啊，伊講出來的話，對咱有參考的價值。啊，我共我讀的，共恁報告吼。這就是頂半場欲變下半場的時，這个好的教練就是會共伊的球員講：你袂使照頭拄仔按呢拍，你愛改彼个拍法。啊，若就教了對的時，伊下半場會拍了閣較媠氣吼。所以叫做中場時間的反思吼，長排生命優勢。好，啥物叫做優勢咧？英語叫做 priority。priority 意思是講，你一一工8點鐘，啥物代誌較重要愛做，較無重要就共囥佇邊仔啦。毋免了彼个時間去做遐，因為你時間就是一工八點鐘嘛。啊，你的 priority 佇少年的時感覺較重要，較中年的時可能就無遐重要。你若袂曉共轉過來的時，你猶共你的時間囥佇彼個已經無重要的代誌的時，按呢你就輸啊啦，你就袂贏吼。大概是這个意思啦吼。第一个，囝兒漸漸放手，球員變做教練吼，這足重要哦。囡仔細漢的時，是咱咧帶伊做代誌，咱咧教伊做代誌，啥物攏聽咱的。這馬咱較變做中年的時，咱的囝兒變做大人，你知無？變做成年啦。你毋好共恁囝一直看做是囡仔，攏愛聽你的，你帶咧行，按呢你就輸啊啦。你佮囝的關係愛有一个足大的變化，因為囝兒無法度照囡仔的時按呢聽你的話，定定聽到一句媽媽咧講的講，我這个囝吼，自細漢有夠乖，我講啥攏聽我的。自從交了彼个女朋友了後，去予彼个死查某鬼仔騙一个，這馬攏無欲聽我的話，講啥攏共我一嘴應舌。到底是死查某鬼仔的問題，還是這个老查某鬼仔的問題？恁知影我的意思無？就算你這个囡仔無娶某，無娶無無交彼个女朋友，伊若大漢了後，伊一定開始佮你意見會無相仝，按呢才是恁囝啦，對無？伊若啥物攏聽你的，變做戇呆嘛。以後出去就啥物攏詐騙集團，足緊就共騙去啊嘛。這叫做啥物？一个人咧大人的中間，較重要就是有獨立的思想。啥物叫做獨立的思想？就是敢佮人軋啦，你知無？你講按呢，我就毋按呢啦。啊，總是彼个時陣，伊拄咧交女朋友，這老女朋友衰嘛，知影？背黑鍋啦，攏怪攏攏嘛彼个，攏嘛彼个妖精。哦，若無交彼个，阮這个囝偌乖咧。事實是因為你轉無過，了了解意思無？你會記得哦，細漢的時囝聽你的，老的時可能你愛聽囝的哦。我細漢的時，阮三个囝攏聽我的，一直到我欲去芝加哥讀冊，總是美國的博士足貴，一分400箍美金彼當時啊，足貴足貴，啊無法度。所以咧，我的好朋友毋是基督徒，伊咧賣彼个電腦的喇叭，啊伊伊媽媽是食菜，所以毋敢洗禮，總是攏有來教會，變做我好朋友。伊講：欸，蔡牧師啊，啊你欲去芝加哥讀博士吼，啊你較有錢啦，我講都無咧，啊都做牧師就祈禱啊，看上帝天頂會落一點仔錢予我去讀冊無啊？伊講毋是啦，你毋是愛講話，我講嘿啊，我愛講話啊。啊你毋是有一寡錄音帶，我講嘿啊，有啊，有錄音帶。我講你袂曉去賣，我欲按怎賣啦？伊講我做彼電腦喇叭吼，我共你教吼，你去買一個 mixer，彼個混音器，啊，然後共你彼個講道的錄音吼，啊，囥佇遐嘛，彼較好的吼，啊，然後就共做做做，彼陣仔叫做卡式帶，你知無？彼個錄音帶啊，啊，就會當賣啊，你就會當有錢通去讀冊啊。我講吼，啊，欲按怎，欲按怎設計彼個，結果啥物人就？阮彼個讀高中的彼個囡仔已經會曉用電腦畫圖，我猶袂曉啦。所以我欲開公司，就愛看聽阮囝的話，按呢知影意思無？欸，毋是講伊按怎啦，啊，就是這方面伊較𠢕啊，都是愛變過來啊。啊，欲去𨑨迌吼，阮一年欠錢欠錢吼，啊，規家伙就欲去𨑨迌嘛。以前攏嘛囝聽我的吼，錢我出的啊，我講欲去佗就去佗啊嘛吼。啊，結果慢慢𪜶愛去的所在，佮我愛去的所在無仝款吼。逐擺去吼，攏面臭嘟嘟，你知無？哦，三个攏按呢按呢有氣啦，攏按呢足足袂爽的吼。我按呢可憐的，我了遐濟錢，啊啊恁按呢面遐歹看吼。轉共阮第二个講，啊無按呢嘛，今年予恁負責，我出錢就好。伊講無問題，我負責。伊按怎負責你知無？就是啥物攏無做的負責，按呢知無？欸，我為台灣飛行機票，阮兩个偌濟錢去，一年一擺佮伊家庭做伙。吼，伊講咱來看彼個 San Francisco 吼，彼有一個島，所有的亞洲人欲去美國，攏愛先關佇遐一個月，叫做隔離，伊驚你共病帶入去美國，等於一個監獄啦，攏一定愛先蹛一個月了，啊，彼就是變歷史的一個古蹟嘛，啊，逐家攏愛去看，伊講啊，咱來看彼個，我講好啊好啊好啊，啊，伊就排，結果改工去的是講票售完啦，票賣了啊，我講嘿。啊！你都足早就知影，啊！你嘛共我講欲彼，啊！你哪會網路先去買票？我嘛知影，你哪會無買？伊講我想講來就有啊，哇！啊，都無去按呢。我講啊，你今仔日欲創啥？伊講啊，既然無吼，啊無咱就來彼個海港邊吼，有一寡人佇遐咧假生活，啊，機器人按呢吼，啊，咱來看彼啦。啊啊，行無2點鐘，啊無物件看欲按怎，啊無咱來旅館，三個囡仔怎踮遐拍撲克牌，你知無？我講哎喲，夭壽哦！啊，我了遐濟錢，啊，恁規工啥物攏無看，啊，干焦踮遐拍撲，啊，結果三个歡喜甲欲死。請問你欲共罵，抑是欲共接受，抑是欲共呵咾？你知影我的感覺無？我嘛會使受氣呢，我嘛會使共講，欸，我了偌濟錢，你哪會按呢討債吼？啊若你若欲知影，咱就我來計劃吼。我佇台灣嘛會當買啊吼。我想講啊，我的囡仔咧看代誌，佮我已經無仝款。你知影意思無？你敢會當放手？袂當放手，恁囝歹命，你閣較歹命，你會足毋甘願。我遐爾辛苦開遐濟錢，予你佮美國讀冊，今仔日變這款形。所以這個囝兒的放手，就是一個大學問呢，足大學問哦。慢慢仔我嘛咧學學放手，子女自有子女福，按呢知影意思無？啊，𪜶的時代佮咱無仝，咱出世佇台灣是足可憐，因為彼戰後吼，囡仔足濟，錢無學校通讀對無？𪜶的時代是完全無仝，所以彼個想法會無仝。咱愛，你至少愛接受這點。啊，當然你會使共伊賭氣啊，啊，你嘛會使過較較輕鬆，對無？啊，𪜶安排按呢就按呢，啊，都三个囡仔歡喜就好啊，啊，無你欲按怎？看彼個工作敢遐重要？啊，有看無看是差偌濟？啊，這就是你的優序，你知影我咧講的優序無？你咧講哦，啊，我開遐濟錢，啊，著愛看啥物看啥物看啥物。我以前帶𪜶去迪士尼樂園哦，我攏先研究呢，看佗一个吼排較少人吼，啊，三个囡仔寒呢吼，啊，門一个開啊，就走入去，撞撞撞撞去排彼個上少人彼隊，按呢一工會當看上濟。哦，我感覺按呢上有價值。啊，三个囡仔走甲喘甲欲死，啊啊面按呢，救救甲一粒仔氣甲欲死，啊，我了遐濟錢呢，啊去迪士尼樂園，啊結果𪜶攏袂爽快，因為我有我的價值觀念，你知無？我的優序啦，啊，阮囝已經完全無仝款啦。以前我就是查埔人外口拍拚趁錢，查某人厝內顧好。阮囝是翁佇厝顧顧好，啊太太去趁錢，啊你會共罵無？講較會按呢，倒頭拄。啊，真正阮一个囝就是佇厝裡煮飯顧囡仔，𪜶太太上班。啊，𪜶都好就好啊。咱老大人吼，咱定定咱的時代有咱的認為講應該是按呢，男主外女主內對無？𪜶這馬無仝款。欸，阮三個囝完全佮我的時代無仝。啊，你欲講感謝主，吼，至少人𪜶家庭好好就好啊啦，吼，無一定愛照咱這步的啦。這一个哦，啊，閣來翁仔某，翁仔某吼，恁結婚的時有錢閣有閒，通好去蜜月的人無足濟啦，都愛足好額的啦。我嘛請一禮拜假都不得了，對無？哪有蜜月、蜜週啦，還是蜜天啦，對無？啊，規工啊，真正，阮彼陣啊，佮阮太太就是啊，這伊彼个我是台大嘛吼，醫生嘛，啊，所以洗頭較俗，你知無？剃頭啊，啊，就去剃頭一个，按呢就是蜜月啊。因為我台大病院上班袂當請傷濟假，予你一禮拜假，對無？啊，按呢一个按呢，啊，欲按怎咧？因為佮你中年的時，你這馬有錢又有閒，按呢知無？有錢閣有閒啦。哦，一世人拍拚欠淡薄仔錢，啊，這馬退休啊，抑是講工作較輕鬆的時，就是開始欲二度蜜月。啊，這機會毋是永遠有的哦，因為無久可能這个坐輪椅，彼个中風，啊，就無法度按呢。你知影我意思無？當你開始會使放輕鬆，啊，佮你開始無法度振動，這是恁的重要的時期。夫婦一世人做伙。做伙艱苦，做伙冤家，做伙拍拚流汗，啊，共囡仔請大漢。啊，這馬咱的夫婦的生活，佇中年，敢有法度過了較好勢？哦，這叫做培養共同的興趣，啊，享受畫眉之樂。我這馬毋知影太太欲予先生共你畫目眉無吼？以前敢若先生若共太太畫目眉，太太就歡喜甲欲死吼。這馬講這你徛去邊仔莫來吵。以前講的吼。這條歌恁捌聽過無？叫做《白髮雲》。 Darling, I am growing old. Silver threads among the gold shine upon my brow today. Life is fading fast away. But my darling, you will be always young and fair to me. Yes, my darling, you will be always young and fair to me. When your hair is silver white and your cheeks no longer bright with the roses of the May, I will kiss your lips and say, "Oh, my darling, mine alone, alone. You have never older grown. Yes, my darling, mine alone. You But the hearts that love will know that, my darling, you will be always young and fair to me. Yes, my darling, you will be always young and fair to me. 無電啊有啊，OK。人的一世人上重要的，就是有伴。咱的伴上好的，就是你的翁婿，也是太太。無管你是人共你介紹的，你是相親的，抑是你是戀愛，攏無要緊。總是恁兩个決定欲做伙三墘一世人，咱才欲結婚，按呢講對無？是毋是按呢？啊，一世人就是做伙生活，做伙生活就是做伙冤家，按呢講對無？佮你冤上久的，就是你的太太，抑是你的翁婿，是按怎欲佮你冤？因為伊疼你。有一對翁仔某，逐工都冤，冤到有一工，𪜶某伊講啥攏好好好，攏無共冤，伊歡喜甲，哦，講阮某今日開始無共我冤，哪知影𪜶某已經去揣律師啊。伊若欲共你離婚，伊就袂共你冤啦，按呢講對無？我無咧努氣努力，你知影共你冤嘛誠努氣呢，愛誠出力呢。咱可能一世人的中間，做伙經過成功，做伙經過失敗，抑是雄雄拄著車禍，抑是破病，這攏咱人生的經歷。彼个時陣，有一个人不離。Hello，嘿，我欲講的就是講，啊，當然無逐个攏遐好命哦。有的人其中一个就先離開去啊，你就家己一个孤單。我有一个好朋友，為巴西來美國，對阮足好的。伊的太太幾年7年前過身，伊到這馬猶咧艱苦生，7冬，逐工猶按呢直直哭。我講已經安歇7冬啊吼，你無一定愛閣娶，總是你應該過較快樂。啊，無伊佇天頂看你按呢，伊嘛真艱苦啊。哦，所以我的意思是講，咱在座，你若夫婦要做伙，至少你也會曉感謝。無逐个攏有彼个福氣。啊，這馬問題是，咱少年的時經過遐爾濟歹命，遐爾濟辛苦，這馬已經較好勢，啊，囝兒嘛離跤手仔的時，你欲按怎經營恁的婚姻？這咱逐个愛想。好好啊，過恁的第二次的蜜月，無一定愛出國，總是兩个人真正來享受上帝透過婚姻欲予你的祝福，這是咱會當做的代誌。已經退休啊，無上班啊，兩个想看覓啊，咱欲按怎過？會當少年欲做無法度做的代誌，這馬若錢有法度，身軀有法度，咱做伙來做遐个代誌，予咱死的時無遺憾啦。你知影意思無？哦，我想欲看啥，我想欲創啥，欲食一个木仔魚啊，欲食一个啥物虱目仔魚吼，咱做伙來食一個虱目魚湯，按呢攏毋是愛做偌大的代誌，就做咱兩个想欲做的代誌，按呢就好啊。最後這个持續終身學習，追尋終極意義，才有兩个終啦吼。普通咱想講老啊吼，啊按呢啥物攏免學啊，總是予你佇年老的時猶過了誠好勢，就是講你的腦猶咧活動，啊，你會繼續活動上好的就是繼續學習啦。所以你欲退休以前，你若會當去揣著一寡興趣，啊，抑是你少年想欲學，無機會學的物件，這馬就趁機會愛學。這馬咱的國家政府一直鼓勵叫做咱會講的雙年大學有無？吼，抑是講向望教會會當開開放恁的所在，予遮的長輩會當學淡薄物件，彼啥物物件攏無要緊，就是有學就好啊啦。這叫做彼個身應該是身體的身哦，終身學習吼。啊，我退休了後，我佇台灣的內政部有登記一個叫做天梯夢、天梯夢、天梯夢的協會。啊，阮其中一個就是欲鼓鼓勵一寡退休的人做伙來學一寡新的物件。啊，阮彼個工作就叫做終身學習團契、終身學習團契。阮今年欲請一個銀行界的一個專家來教遮的老人錢按怎袂予騙去。啊，你退休了，你的錢欲按怎投資，欲按怎做，啊，較無問題。啊，你的財產欲按怎做，較袂予囝兒冤家相拍。這個退休了的財務的管理，這嘛是一個誠趣味的物件，敢毋是？啊，阮舊年是請請一個人講彼個孫悟空。欸，你知影孫悟空吼是佛教的一個故事對無？孫悟空大鬧天庭吼，孫悟空佮基督教的觀念有啥物啥物關係？啊，這是中央研究院一個院士專門研究這個。所以我的意思是講，咱退休了後，咱會當學的物件實在是誠闊，啊，著愛有人去揣。啊，明年阮可能會考慮欲揣人來講，咱老人欲按怎去面對 AI 啦。哦，啊啊，阮這個阮阮這個天梯夢協會吼，阮彼個課吼，欸，你網路嘛會當去看呢。所以恁雖然佇台中吼，恁若有趣味吼，啊，我會使予恁的會長，阮的阮的天梯夢的彼個網站，啊，你就去共報名，啊，你就會當收著阮的資料，講欸，阮今年欲辦啥物。啊，所以恁翁仔某就會做，當然你嘛會當坐車去台北，然後閒閒吼，怎去參加，直直接現場嘛有啦，嘛會使啦吼。啊，阮因為阮彼個教會差不多會當坐100個人嘛，所以就限講現場就100個嘛。啊，你若網路就無限啊，對無？恁兜若有網路就會使。我的意思是講，我用我的例共恁講，這馬有足濟機構、足濟政府攏咧努力，予咱遮的退休的人有學習的機會。啊，無你真正一工起來坐佇厝裡吼，有影毋知欲創啥。我和平教會，我美美國轉來和平教會咧訂建堂咧起的時，我就共教會講：上帝若予咱建堂起來，我的心願就是一樓毋好用。佇台北一樓是上貴的呢，講一樓空咧欲創啥？予社區的老人來用。彼是我彼陣仔，我我已經佇欲退休啊吼，總是我共阮的教會長老講，因為和平東路彼個青田社區有足濟攏是教授退休的佇遐，啊𪜶佇遐毋知欲去創啥物代誌。啊，你若佇咱的一樓的空間，予𪜶方便的來的時，你知影會吸引偌濟人來教會無？啊，𪜶有聽入去，感謝主。啊，我這個想法就是，我細漢的時，我蹛彰化，阮隔壁就是廟，你知無？王爺宮啦，王爺宮，王爺宮的廟埕，就是阮規莊頭的老人佮囡仔，老人佇遐食茶行棋，囡仔去遐跳跳國家啥物𨑨迌，彼是規莊頭的人佇遐活動的所在。總是看教會，除了禮拜日開門以外，其他就是門攏大門關起來，驚彼賊仔入來偷提物件。啊，所以咧，啊，彼個牆圍仔頂頭閣囥玻璃，哦，哦，按呢哦，啊，顧甲足好勢按呢。啊，禮拜日啊7點鐘予會友來禮拜，啊了規禮，我講啊，規禮拜關踮遐飼蠓，啊人廟埕是逐个莊跤的人攏去遐𨑨迌，咱敢無法度教會？所以我彼陣仔欲去禮拜，我就共𪜶講，咱一樓敢袂當變做廟埕？哦，啊，結果阮有一個長老，伊提早退休銀行界，伊轉去讀老人學，然後佇阮的和平教會專心推動這個。我這擺轉去，我歡喜甲，彼坐輪椅的老人都欲來，你知無？已經坐輪椅啊吼，彼外勞共拄咧，伊就是欲來。伊若伊就共安排一寡物件，予伊當學，有當仔帶𪜶去看這看彼，彼老人歡喜甲。啊，其中有人就因為按呢，我欲信耶穌。恁敢欲傳福音？會使啊！哦，咱多分教會佇台中這个地頭，咱這个所在，咱再想看覓，就是講你按怎予咱年老的日子，佮福音嘛有關係，啊，閣予咱熟似的這个厝邊兜這个長輩，會當過較足快樂，逐家做朋友，這做會到的啦。真正是有想著無啦？有想欲做，予恁知影，阮和平教會這擺咧做這个代誌吼，予伊會當學習。啊，閣來一个就是講，人老了吼，啥物物件攏愈來愈歹，干焦一項物件袂歹，就是上帝對你的疼絕對袂變歹。這點你會記得哦。所以彼條歌講，哦，雖然我的吼，雖然我的身軀攏無去啊，總是上帝是我的氣力。所以我鼓勵恁吼，就是講，恁這世人佮上帝的關係按怎，我毋知影。總是佮足老的時，予你逐工有向望、有平安的，是你佮上帝的關係。我這擺較無愛講帝，因為帝是皇帝。我感覺天主教足巧的，𪜶足早就叫做上主，所以你看彼个字我共改做上主，無講上帝吼，因為上帝是無選舉的時代皇帝，啊，咱叫做上帝，彼無毋對。啊，改做上主，啊，彼就無選舉無選舉攏無差吼，大概是按呢。啊，這是終身學習吼。啊，我用這張圖主要是我佇芝加哥的時，彼當時也猶無 AI，當時彼當時啊電腦開始出來。啊，我這个人是足興趣學新的嘛，所以我足緊就學。啊，阮有一個醫生的長老，比我大差不多9歲。啊，伊足有疼心，為台灣60年代就去美國，啊，幫贊足濟移民吼。因為拄才移民的人，定攏猶無工作、無身份，無法度買醫療保險，傷貴。啊，所以若破病，若看醫生，就是會破產，彼足貴的。保險買袂起，醫生也看。啊，這个醫生若對彼个新移民吼，知影講啊，免錢啦，哦，按呢按呢就好啊，按呢。所以足濟人因為按呢，轉來教會。啊，這个醫生，我去美國去芝加哥讀博士的時，我共伊講，這擺吼，攏電腦啊吼，你著愛加減學電腦。伊講無啦，我看病攏嘛寫彼个病歷吼，已經一世人啊，我都欲退休啊，毋免學啦。我共講哦，我共你講哦吼，將來吼，天堂上帝換哪用 MSN，我彼啥彼啥，我彼著用電腦。喲，啊啊上帝用彼，我若袂曉，這下毋就慘啊！我，啊伊怎進去買買一隻筆電吼，啊單指神功呢，就按呢吼。啊尾仔𪜶囝結婚生孫仔了，啊去別州嘛，你知無？我講哦，牧師啊，多謝你，我這擺會當佇彼彼手機啊、電腦佮阮孫仔吼，會當淡仔講話，我較早你共我講，毋好驚學新的物件吼，意思是按呢啦。哦，咱時代變足緊，啊，你若有一寡新的莫驚。啊，伊講吼，彼電腦貴雙雙，我講你拄曉共摔，你按怎共拍袂歹啦？你知影意思無？伊驚講飼毋著的是規个攏會買人，無無遐軟正。哦，所以我用這張圖就是這个老人咧學電腦，這是一個例啦，毋是講逐个攏愛學電腦吼。啊，有一個哲學叫做老吾老吼。第一個身軀顧好，盡量啦吼。看你會當好偌久，盡量顧顧好身軀用，因為身軀若有問題，其他攏免講啊吼。這叫做心身健康。第二個就是老伴，我愛講吼，若準你夫婦人啊攏猶佇咧時，你愛感謝，愛珍惜。第三就是老朋友啦，開講的朋友，我共你講吼，朋友毋好傷濟，幾个仔就好，啊會當搭喙鼓的上好，吼，啊袂搭了起屁面的，吼，就是意見攏仝款，彼無聊嘛，都有無仝意見吼。啊，阮高中吼，這擺有一個網，彼个 LINE 吼，啊，兩个美國佇美國的，啊，一個是支持川普的，啊，一個是支持彼个好，彼查某的吼，啊，一个民，一个啥共和黨，一個民主黨的吼，好，兩個淡仔開始欲冤家咧吼，啊，一個講啊莫冤啊，我提出，我講毋好，恁都愛冤，因為恁冤，阮佇台灣才知影講美國人按怎冤嘿，你知影意思無？所以朋友有趣就是講，袂拍歹感情，啊，總是無仝意見，會當講，哦，就事論事，按呢才好朋友。恁若有幾个這个好朋友，愛珍惜，真正愛珍惜，因為有當仔配偶先死去的時，你就是靠朋友。我有一个足好的朋友吼，啊是彰化教會的長老，啊伊無久以前，雄雄一个急症啊過身，啊阮去共去𪜶兜共伊三時，了𪜶太太，因為這對夫婦佇阮的同學會足拍拚去揪同學入來，啊伊的太太就共我講講，雖然阮翁死去啊，總是向望恁無共我排除，你知影意思無？因為伊毋是阮的同學啊，伊是同學太太，總是彼個同學已經過身啊嘛。啊，因為過去𪜶翁仔某吼幫忙阮這個奈群組辦活動，足熱心的啦。所以，阮所有的同學攏講，雖然你翁死去啊，總是我共你當做是阮的群組的一個。啊，最近伊的查某囝欲去紐約，啊，伊足煩惱，因為伊無才調飛去，飛票機嘛，飛機票嘛足貴嘛吼。伊講𪜶查某囝欲自由行欲按怎？阮一個同學佇紐約，陪伊的查某囝接飛輪機，帶伊介紹啥物，佮共伊送轉來，安全攏無問題。這就是好朋友，啊，你知影我意思無？啊，所以你若準有這幾个好朋友，你愛感謝上帝，愛保守啦，吼，愛珍惜，這叫做老友吼。所以老新的、老伴的、老友的，啊，過來就是老本的。我講今年吼，應該是9月吧。阮的課吼，一個月上2點鐘，3個月連續上。啊，我會使共阮的彼個 DM 拄才出來。恁若有興趣，恁可能愛共會長聯絡，因為我無恁的 LINE，我無法度共予恁逐家吼。總之我會當共彼個資料予恁的會長，啊，恁共會長問，啊是恁若有 LINE 就叫伊傳予你。啊，你著罔聽嘛。哦，伊專工講錢，老人佮錢的關係，按呢，連續會講三擺。9月、10月、11月，啊你你若，阮彼攏有日記時間攏有嘛吼，啊你若網路欲看，伊會共你講你用啥物 QR code 翕一个，啊你就會當去咧看吼。啊你若有彼个是，你就罔聽按怎，加減一寡常識嘛好嘛。哦，知影講最近銀行界𪜶咧想的是啥物代誌吼。啊，這个背景是足特別，我莫講啊，我按怎熟似，總是 anyway，上帝予我熟似一个佇銀行界這方面專家的人，啊伊閣肯予阮邀請來講。啊，今日我予恁邀請來遮，啊，就誠好鬥相報，所以共恁講，有這个活動吼，按呢爾啦吼。啊，過來就是老居啦，賰這个人坐輪椅，你知影𪜶兜上重要的就是便所門著愛較闊，按呢講一句話就好啊。咱普通的厝內的便所，輪椅塞袂入去，塞入去無法度轉洗。彼當時啊，我佮我的太太咧考慮退休欲蹛佗位的時，我就阮太太講，絕對毋好買透天厝，因為買透天厝以後，就是咱蹛一樓、二樓以上是飼肉。因為我已經預期，我老的時，跤頭腕會有問題，你知影意思無？袂爬樓梯啦，抑是檢採中風愛坐輪椅。啊，我已經去讀。開關袂使佇遮，因為坐輪椅人開袂著，開關愛佇遮。哦，浴室邊仔一定愛有一个把，因為萬一跋倒的時，你有通救。啊，無老人上可憐，佇浴室摃落去，啊，就草免救啊。這足簡單的一寡物件，你這馬咧蹛的厝，若是愛爬樓梯的，若有法度緊換電梯的厝，若無法度蹛一樓，足簡單嘛，因為你若身軀袂堪熱的時，你敢若看病對四樓予人光按按落來到一樓，按呢就下箍結果袂分火啊啦。這叫做老居啦，哦，啊當然啦，厝裡無法度，咱就愛去蹛彼個養老院嘛，是一個考慮嘛，吼。啊，若講欲閣蹛厝裡的時，啊，這个物件攏足簡單，總是你若有先想著，抑是講你這馬聽著，你轉去就會當參詳。可能你這馬蹛台中的蛋黃區。貴貴酸酸，啊，總是足老的厝，愛爬樓梯，對無吼？啊，你會當賣足濟錢啊！啊，你著蹛較遠一絲啦，這馬毋免講一定愛蹛佇中嘛，空氣嘛較好。啊，著蹛毋免偌大間啦，大間敢若咧掃地爾。咱老人吼，然後兩間房間就誠好勢啊。兩間房間兩個便所，毋免兩個淡仔冤家講佗一个用便所用較久。啊啊，細細間仔吼，會會按呢舒適，啊空氣好，啊按呢就好啊。這叫做老居啦，吼，方便啊，好勢吼。啊，當然經濟上咱愛會堪一啦，吼。這叫做老夫老。啊，Erikson 啊，這个人佮𪜶某，𪜶是研究人的人生的發展。我的時間賰5分，我可能這个講了就好。原則上我講甲時間了按呢啦吼。啊，伊是佇德國人，伊教人畫圖，教囡仔畫圖。啊，伊的太太是教人跳舞的。啊，這个跳舞的佮畫圖的，𪜶攏去佮彼个啊維也納，啊去欲學這个啊精神分析。弗洛伊德的查某囝做𪜶的老師，啊，𪜶兩个佇遐熟似戀愛，怎結婚？所以這个太太 John，這个太太是加拿大人，所以伊英語誠好。這个先生 Eric，伊是這个啊挪威還是芬蘭吼，啊尾也是德國，所以伊英語無甲偌好。總是伊學彼个精神分析學了足好，啊尾仔伊開始研究人的一世人的這个人生按怎變化，特別這个心理按怎變化。伊對這个安吼，就是這个弗洛伊德的查某囝學這个精神分析啦吼。啊，𪜶是1902年出世吼，1930年結婚，1939年兩个攏去美國啊，怎樣姓改做 Erikson。伊本來是 Hamburger，啊，這有一個故事啦吼，我就莫講伊的成長較特別，因為𪜶媽媽丹麥的人，啊，𪜶媽媽少年吼愛𨑨迌，家己自由行啊，為丹麥走去荷蘭去𨑨迌，啊，去熟似一个法國人還是啥物人毋知影，少年的哦，夠帥吼，足媠按呢吼，啊，兩个怎樣一夜情啦，哦，兩个佇遐怎樣有一邊的關係，啊，了就各人走各人的，哪知影這个查某囡仔發現伊有心啦，哦，一擺爾啊，腹肚有囡仔，啊，因為伊是基督徒，毋敢提掉，啊，𪜶家庭佇教會是有名有頭的，所以共講你袂使轉來，你若轉來，咱欲按怎共交代講，阮查某囝去𨑨迌，轉來怎啊大腹肚？哦，這佇教會等於是無面子，所以講阮會負責你的生活，總是你袂使轉來。這小姐無法度，怎啊佇遐，尾仔怎去考護士學校，怎啊變做護士，共這个囡仔生落來。啊，尾仔，這个小姐可能足媠的，尾仔有一个醫生，德國人醫生，共伊戀愛，共娶啊嘛歡喜，共這个囝當做伊的囝。啊，彼个德國人叫做 Hamburger，啊，所以伊就予收養，伊就變做 Hamburger。總是伊知影 Hamburger 毋是伊的爸爸，伊有一个伊毋捌的人的爸爸。啊，𪜶老母共講，彼个叫做 Eric，啊，啥物攏毋知，干焦知影講彼个查埔的名叫 Eric 按呢爾。所以伊的名，伊尾仔家己號做 Erikson，按呢知影意思無？我是 Eric 的囝啦。伊的姓為 Hamburger 怎樣改做 Erikson？啊，伊的名就寫人，伊的生爸，伊到死嘛毋知伊的生爸啥物人，所以這是人生有當你毋知你的遭遇會按怎。啊，所以伊一世人咧研究人的人格，按怎人按怎認為我是啥物人啦？啊，伊足可憐的，因為伊的爸爸漢堡哥是德國人嘛，哦，啊，總是伊的媽媽是猶太人，啊，伊去拜六去猶太人的會堂的時，因為𪜶彼个爸爸是彼个白人啊，鼻仔足尖的嘛，佮猶太人無仝，啊，所以就學校去予霸凌，你知無？講你毋是阮的人，你按怎按怎？啊，伊這擺彼个拜一佮拜五去學校的時，閣去予霸凌，講你毋是阮的人，所以伊足可憐，兩邊不是人啊，因為伊的姓啊，佮伊的背景啊，佮伊的面相吼，佮伊的小弟小妹攏無仝款，哦，攏無仝形，所以伊一世人佇這款的可憐的中間，開始研究這个人的一世一世人吼。啊，伊較足老的哦，吼，𪜶兩个人，啊，伊本來寫講人哦，到65歲退休，佮75歲差不多啊，所以伊會寫的人的一生寫到七十五歲，啊，結果七十五歲兩个無死咧，啊，85歲閣無死，啊，當欲按怎？啊，賰啊，這幾年毋知欲按怎吼，啊，所以尾仔𪜶怎樣閣想講人足老的是欲按怎，足趣味的，啊，到尾仔92歲，伊才死，啊，𪜶某95歲才死，啊，𪜶某才閣出版一版修改版，就是人毋是干焦八個階段，愛閣加一個足老足老的是欲按怎按呢吼，誠趣味吼。70歲，啊，這擺閣來90歲啊吼，猶未死啦吼，啊，當毋知欲按怎吼，我活遐久啊啊啊死袂去啊吼，所以𪜶怎按呢決定吼，加一個啦，吼，啊，這个叫做超越老化。我最後共恁講這，按呢就好啊。哦，按呢已經講甲足老啊嘛吼。叫做 transcendence，超越老化。啊，伊92歲才過身，𪜶太太95歲才過身。啊，怎樣閣加一層啦？啊，這个超越老化，共伊講了上好的是瑞典的社會學家，叫做 Lars Tornstam。啊，伊發展這个人較足老的時，欲按怎過較足好勢吼，叫做超越老化。啊，這个 singer songwriter 吼，我的時間共我講，你時間用了啊？我閣講5分鐘好無？哦，共遮講了就好，後壁就莫講啊啦吼。伊唱這條歌，The older I get，你愈老的時，你的生命按怎改變吼？啊，這條歌我嘛足好的哦。The older I get。 The older I get, the more I think. You only get a minute, better live while you're in it, 'cause it's gone in a blink. And the older I get, the truer it is. It's the people you love, not the money and stuff that makes you rich. And if they found a fountain of youth, I wouldn't drink a drop, and that's the truth. Funny how it feels, I'm just getting to my best years yet. The older I get, the fewer friends I have. But you don't need a lot when the ones that you got have always got your back. And the older I get, the better I am. And knowing when to give and when to just not give a damn. And if they found a fountain of youth, I wouldn't drink a drop, and that's the truth. Funny how it feels, I'm just getting to my best years yet. The older I get. And I don't mind all the lines from all the times I've laughed and cried. Souvenirs and little signs of the life I've lived. The older I get, the longer I pray. I don't know why, I guess that I've got more to say. And the older I get, the more thankful I feel for the life I've had and all the life I'm living still. 啊，這條歌非常的媠，會記得一世人上重要的，不是東西，是關係。這句恁會記得，是你的厝裡的人，你的爸爸媽媽大家攏無佇咧啊吼，你的翁婿抑是太太，啊，佮你的囝兒、新婦、囝婿，這是上重要的。毋好為著錢拍歹這个關係，這句恁會記得。愈老這重要，啊，這个人的關係不如咱佮上帝的關係。所以佇你年老的時，你若佮上帝愈親，你每日過了愈幸福。伊講，我轉去看，充滿感謝，按呢就對啊，會記得吼。因為過去絕對毋是一帆風順，無無彼個人生啦，一定有懸有低，對無？哦，有好命有歹命，總是至少你攏過來啊！你知影我意思？我一世人拄著足濟代誌，總是這擺會當徛佇恁的面前，我感謝，是上帝容允我拄著遐个歹命。我無了解是按怎，我著予警察欺負甲到最高法院，我到這擺嘛無了解。總是我過來啊，過去遐个彎彎曲曲目屎遐个艱苦，上帝攏帶我經過，我就感謝。所以今日恁坐佇遮，我毋知影恁一世人拄著啥物款的委屈，拄著啥物款的艱難，總是我知影，上帝攏共你一直帶到今仔日。所以講，The older I get, the more thankful I pray。我愈會曉感謝，愈會曉記得，這是你的人生過去，因為愛家庭、愛社會、愛拍拚，所以無時間祈禱，對無？無時間讀聖經，無時間來教會聚會。這擺你有的是時間，你敢毋趁這個時間來佮天父建立閣較深的關係？是會使按呢？是會使按呢？咱阿頭來祈禱。特別感謝你，當然教會為著阮舉行今仔日的聚會，阮攏已經大部分相連，阮人生也經過濟濟的風波，濟濟快樂佮憂傷。今仔日阮聚集佇遮，我欲共你講，天父，阮感謝你，予阮過來每一工的日子，阮是愈較會曉珍惜你賞賜予阮的所有的關係，包括阮佮阮的翁婿太太，也是囝兒、新婦、囝婿這个關係，用感恩的心過每一工的生活，予阮會當繼續活潑學習，學新的物件，予阮人生充滿了喜樂，充滿了感恩。佇你的面前按呢祈禱，奉靠耶穌基督的名，阿們。咱來歇睏吼，啊，這个超越老化，我等下第二堂開始才講予恁聽吼。我先時間先予大家歇睏。咱多謝牧師，予咱足好的提醒，佮真超越的觀念，希望講咱真正會當超越老化吼。咱11點，吼，咱歇睏到十一點，咱閣轉來咱的第二節，吼，咱會當歇睏，多謝。多謝。下跤有點心吼，請咱往下移動，佇交誼廳遐有點心吼，通用。差不多，我知影，我7月10號就跟他要求，七月，8月10號，他們要求，我有沒有跟他們開會？時間到啊，咱開始來學咯。好，那我們第二堂我們要先唱《一粒麥子》這首歌，好，一粒麥仔。等下咱唱的時陣，咱來想看覓，咱每一个對主的，咱是足濟的麥穗內中內底一粒的麥子。啊，咱想看覓，咱後擺是佇裝佇彼罐仔內底的彼粒籽，還是講咱是埋佇塗跤內底，來做生命的種子的麥仔，也是發芽成長，會用結出濟濟果子，彼个麥穗吼，顆粒啊。咱若無將咱舊的啦，舊的生命來放送，共埋佇塗跤，予伊死。咱是欲按怎，予咱的屬靈的新生命去成長，佮結果子。所以咱愛將咱的舊我埋在土裡，讓它破碎，成為生命的一個種子，發芽，活出新的生命來，來影響我們周間的周圍的人。好，這是我們跟隨主的人應該要做的事情。好，我們來唱這裡一粒麥仔。一粒麥仔，伊若無落佇地裡死去，無論經過偌久時陣，伊猶原是伊家己。伊若願意，予家己受用，莫受破碎，就會結出濟濟麥穗，經歷生命的希冀。一粒麥仔，伊若無落佇地裡死去，無論經過偌久時陣，伊猶原是伊家己。伊若願意，予家己受用，莫受破碎，就會結出濟濟麥穗，經歷生命的希冀。主我願意，主我願意，予家己來種子落佇地裡，彼些生命還得著生命。主我願意，主我願意，放捨家己應該得的權利，對我生命成全你旨意。一粒麥仔，伊。一粒麥仔，伊若無落佇地裡死去，無論經過偌久時陣，伊猶原是伊家己。伊若願意，予家己受用，莫受破碎，就會結出濟濟果子，經歷生命的希冀。主我願意，主我願意，予家己若種子落佇地裡，彼些生命還得著生命。主我願意。予家己若將一路佇地裡，彼是生命還得著生命。主我願意，主我願意，予家己若將一路佇地裡，彼是生命就是伊。咱是毋是願意？親像馬仔落佇地裡，咱犧牲咱的性命，但是咱得著永生的性命。能夠為頭唱一遍，不反覆，就從頭唱到尾。我們用我們的心靈來唱這首歌。馬仔伊若無落佇地裡死去，無論經過哪個時陣，伊猶原是家己。伊若願意，予家己受油無受破碎，就會結出濟濟果子，經歷生命的喜悲。主，我願意，主，我願意，主，我願意，予家己若將一路佇地裡，彼是生命還得著生命。主，我願意，你是毋是嘛仝款願意？我願意，放捒家己，用家己的權利，佇我生命成就你旨意。多謝啊，多謝婦女團契會長帶咱唱這條歌。拄仔這个第一點鐘的上尾啊，這个我講無了，我共補予了，咱再來講第二點鐘的。啊，這个超越老化，第一个是放落自我，完全交託。意思是講，咱家己愈來愈無法度家己控制家己的物件的時，咱或者交託咱的囝兒，或者交託咱的上主，大概是這兩个。哦，有一寡厝內的代誌，可能愛慢慢仔交予咱的囝兒，無管是你的事業，抑是講你需要去看病，就愛恁囝共你載。哦，這咱愛慢慢仔慢慢仔，家己無法度的時，咱愛歡喜交託𪜶，予𪜶共咱幫忙。啊，第二就是講，咱毋知欲按怎，囝兒也無法度幫忙的時，咱就交託咱的天父。提摩太後書1章12節講：我知我所信的是罪，也深信伊會保全我所交託伊的，直到彼日。啊，這佇咱的聖詩變一句話：因為我知所信的這主，若深信我靠，會得你保守，會保守所交託伊的，會保守直到彼日。這你若對心內真正按呢唱出來時，你就毋免煩惱，因為你愈老愈無才調。總是你知影，咱有一个天父，你共你無才調的交託予伊，伊會照顧，你就毋免家己淡仔擔，哦，因為你嘛擔袂起啊。這是第一个。第二个就是返老還童，返璞歸真，就是愈老就愈像囡仔，嘿，愈像囡仔款。囡仔食飯會落甲規塗跤，老人食飯嘛會落甲規塗跤。囡仔食飯落規塗跤，是大人袂共罵；老人食飯落甲規塗跤，囡仔會共罵，這是無仝的所在。講你大人大種啊，食飯閣按呢，吼，總是咱無法度。咱遮愈老的時，囡仔予包尿苴仔，老人嘛予包尿苴仔。哦，啊，咱做囝兒的若知影，對咱的序大人愛較寬容一下，因為伊毋是刁工欲共你亂，毋是刁工欲予你揣麻煩，伊的身軀已經袂堪折，就是按呢。欸，慢慢慢慢，咱佮囝兒的關係若好的時，咱老的時就較袂遐見笑。有當感覺足見笑，你知影彼個單國璽吼？啊，伊去予演講啊，伊有著癌嘛？啊，尾仔徛佇台頂下跤一兩千個人聽伊講，尿全咧落落去，規个褲攏澹去，伊按呢見笑甲毋知影欲塗跤烏一空欲欲去覕按呢，伊的膀胱已經無法度控制，這這就是咱老的時，就是會按呢吼。所以咧，愛回頭敢若細囝，因為耶穌講，你若無歡喜按呢，你無法度入天國。啊，這个是甘地，伊過足簡單的生活，家己織布，這是印度的國父，這个甘地吼。啊，你若愈有法度簡單生活，你需要的毋是遐爾濟啦。足濟需要，實在是這个社會生理人共你養出來啦。嘿，咱講做世人吼，上濟予你食三碗公好無？對無？啊，老來胃也無遐大啦吼。咱需要無遐爾濟，你若毋是講欲共人拼講哦，彼个哦，阮兜有啥物啥物的時，這个你若放棄的是事實，無無影愛愛遐濟物件吼，愈來愈簡單。啊，過來就是不掌控，歡喜順嘆。啊，這是彼得，彼得佇最後的時，耶穌共伊講，講你少年的時，家己縛腰帶走來走去；老的時，人欲縛你的手，帶你去你無愛去的所在。老人有當仔一點誠困難，因為囝兒有伊的考慮，伊有對你有欲照顧、欲安排，總是佮你的意見無相。囝兒共你揣外勞，你看著袂合，嫌寒嫌賤，共伊趕了了。啊，恁囝兒伊有伊的事業，伊有伊的家庭愛顧，啊，你就會造成你的囝兒毋知欲按怎照顧你，伊毋是無愛照顧你，無才調照顧你，因為你歹剃頭，意見足強的，所以耶穌共彼得講：你老的時，你需要人幫忙的時，可能你放較軟咧，除非足予你感覺無法度接受的，無人按怎安排，咱就按怎接受，按呢就好啊。欸，𪜶彼爿的人講，我踮遮無講道，因為𪜶的頷頸歪去啊，所以我行過來。我這擺想著啊，啊，這擺換恁歪過來按呢吼，啊，按呢會使袂？哦，按呢逐个歪一爿，啊，轉去按頷頸較袂。好，名利就愛慢慢放開，最後就是倚靠主的懷內。約翰13章23節，耶穌所疼彼个學生就倚近耶穌的懷內。大部分咱少年的時爭取的，就是名佮利這兩个。佇社會有地位，予人尊重，銀行的錢愛較濟咧，較有法度欲欲欲買啥欲用啥，攏攏好勢按呢吼。這是上半場按呢，佮下半場都愛改變。哦，過簡單的生活會得過就好。啊，佮主的關係比啥物閣較重要。這是這個瑞典的這個人，伊研究老人按怎才會快樂，伊研究的結論，我共結論共恁講。啊，恁會使無相信無要緊，總是人伊彼是社會學家吼，研究，𪜶你知影北歐吼，𪜶的老人足濟嘛，啊，所以你講佗一款老人過了較快樂，佗一款老人過較足無快樂，啊，伊比較起來，頭拄仔講的彼幾項就是較快樂的老人，𪜶的心態的改變，啊，這就是會當快樂吼。所以才講吼，relation is more important than possession 吼，關係關係比東西重要。啊，最後就是講朋友毋好傷濟，傷濟無一定好朋友，好朋友幾個仔就好啊，幾個仔就好啊，毋是愈濟愈好。少年的時朋友愈濟愈好，欲做代誌較哦，這人脈，較老的時人脈是變做你的負擔，哦，就敢講幾個仔按呢就好啊。所以結論，年老若主同在，信仰有法度傳後代，這個人是上幸福的老人。無簡單的，你的信仰欲傳予後代，這句話足好講，欲做起來無遐爾簡單。你的信仰若是不怎麼樣，你的囡仔自細漢就看在眼裡。啊，你若佇教會轉去攏一日到晚念念念念念罵這罵彼，你囝嘛聽在眼裡，聽在耳朵裡面，聽咧。所以咧，咱的信仰，予咱的囝兒會當換啊領受，啊，閣記牢，這是上大的福氣。這是詩篇71篇18節所講的。啊，這咱就莫唱吼，除你以外，咱來，咱來，你幫我放放下一堂的。欸，這除你以外，咱就莫唱啦吼。欸，第二个投影片。我的OK，伊敢若發現講無共我囥佇內底，這擺緊走去咧提彼款，好，無要緊。無，咱就來唱彼條。除你外，佇天頂我猶有一水；除你外，佇地上我無所戀慕；除你外，有一水清去我目屎；除你外，有一水安慰我悲哀。雖然我的身軀佮我的心神漸漸地衰退，總是上主是我心內快樂，是我的福氣，直到永遠。這首詩歌是真好，伊才講雖然我的身軀、我的心神漸漸衰退，這是咱每一個人一定會經歷的代誌。總是後壁彼句就無一定逐个攏有，總是上主是我心內的快樂。這就我講，佮足年老的時，準講你攏無信基督教，你年老的時考慮看覓，看你是欲信佛教啊、基督教啥物教，因為到上尾啊，是你的宗教信仰陪你到你人生的尾站。咱特別離開世間的時，攏向望講牧師會當佇邊仔，是按怎都愛牧師，那毋是別人咧，彼著咱的信仰。咱相信過身毋是消失，頭前猶閣有路愛行，所以咱向望，咱會當順勢為今生行入去來世。咱基督徒相信，咱的生命毋是停哦，欲閣進到另外一個階層。啊，彼個階層啥物代誌？就是咱佇今生的時，咱佇信仰內底會當建立佮天父真好的關係。按呢，你就袂驚嚇，你也毋免毋知講我過來欲去佗，咱知影講，咱欲轉去阮爸爸的兜。我以前去台北讀醫學院的時，阮的宿舍學寮是足簡單，叫做第七宿舍，啊，彼房仔房仔吼，啊，無足舒適，總是愛當客我我袂計較，我也袂去欲共創好，彼是學寮，你知影意思無？總是較暑假，我就足歡喜，因為我欲轉去阮兜，你知無？我欲轉去阮兜，所以咱的信仰若對的時，咱離開世間，咱知影欲轉去天父的厝，咱欲轉去阮兜。啊，這擺這個啊奧運吼，巴 Paris 巴黎這個請一個彼個著著彼個全身僵硬的加拿大的唱歌的人吼，叫做迪昂，你你有聽伊唱彼條歌無？我共你講，伊有唱一條足媠的，就是 Going Home。你你你谷歌吼，共共拍迪昂 Celine Dion 吼，Dione，然後你共拍 Going Home。我這個無提來吼，總是你若聽著伊的聲，Going home, going home, I'm going home。講爸爸在那裡，媽媽在那裡，我要跟他們再見面。所以那種回家，哦，這是咱欲離開世間的時，咱的信仰，予咱的是按呢。好，多謝多謝，咱的幹事已經出來啊吼。啊，這是一個囡仔，哦，都真古錐的細囝。啊，這個細囝，伊的人生欲按怎咧吼？啊，我第二點鐘欲共恁講的就是成功佮尊貴，這是兩個無仝款的目標。少年的時，咱追揣成功；過中年的時，咱來追揣是尊貴。啊，所以咱欲啥物款的人是尊貴的人？這是第一個人去月娘，踏佇月娘的所在，插一支美國國旗。這個人啥物名？叫做阿姆斯特壯吼，叫做 Armstrong 吼。啊，伊坐著阿波羅第11號，阿波羅第11號的這個太空船吼。1969年7月20，人踏落去月娘，這叫做一小步，總是一人類的一大步。一個 Armstrong，伊佇遐囥一個物件，我毋知你知無？這馬你若去月娘觀光，猶會當看著彼個物件。彼個物件是一個差不多50仙，美國的50仙的一個銅錢仔遐大。實咧講，就是咱開始電腦的時有彼個晶片，對無？啊，你知影一個晶片內底會當刻足濟字無？伊共全世界的彼當時的84個國家的總統，叫𪜶寫一句話，啊，用彼個電腦刻佇彼個，啊，囥佇月娘。意思是講，萬一太空若有其他的人來看著，知影講，阮毋是欲來共恁相刣，阮是欲共恁講 hello。啊，所以全世界的總統攏寫一啊，台灣無予當做國家，所以咱無機會寫，誠可惜吼。足細字。其中有一個國家寫，就是彼個啊，這個教廷吼，這叫做 Silicon Disk，差不多遮大，哦，差不多美國錢的一個銅錢仔遐大啦吼。欲共恁講內底的一個這個50仙的錢吼，74個國家對太空若準有其他的生物，共𪜶講，阮無歹意思吼，阮是欲來共恁講 hello 按呢爾吼。梵蒂岡這個天主教這個國家的這個教皇，伊所寫的話是按呢吼，伊寫這句，寫佇彼個月娘頂頭，人算啥物？你顧念伊；世間人算啥物？你關顧伊。你予伊比天使兒仔較輸，總是予伊榮耀尊貴做冕旒。好，我講這句就是講，才走一個尊貴。尊貴，天父將尊貴予咱，啥物是尊貴咧？人的尊貴，耶穌基督捌佇山坪講道理，予遐个人聽，攏是百合花的山谷，天頂閣有赤鳥仔佇遐咧飛。所以耶穌基督佇遐共𪜶講這个話，我共恁講。毋好為著性命憂慮，食啥物，穿啥物；為著身體憂慮，穿啥物。性命無較贏飲食嗎？身軀敢無較贏衣裳？恁看天上的飛鳥，無種作，無收成，無積儲佇倉裡。恁的天父尚且養活伊，恁無比飛鳥較貴重嗎？恁佗一個會當煩惱，予恁的性命加一刻？何必為衣裳憂慮呢？恁想野地百合花按怎大叢，無勞苦無紡織。所羅門極榮華的時，所穿的不如這个花一蕊。恁小信的人，野地草今仔日佇地，明仔載擲佇火爐。上帝予伊遮爾多好的裝呔，何況恁呢？所以毋好憂慮，食啥物、啉啥物、穿啥物，這攏是外邦人所求。恁需要一切物件，恁的天父知影。恁先求伊的國佮伊的義，這个物件就攏欲加予恁。所以毋通為明仔載憂慮，明仔載有明仔載的憂慮，一工的難處，一工當就好。所以耶穌佇遮共遮的人講的是講，毋好憂慮，抑是著愛憂慮？毋好憂慮，啊，著愛學花學鳥仔按呢，啊，一日按呢戇呆戇呆，按呢是無？耶穌是講毋好憂慮，抑是著愛憂慮？講叫咱攏莫憂慮的舉手，講愛憂慮的舉手。耶穌無講毋好憂慮，伊是講毋好憂慮，食啥物，穿啥物，按呢了解無？伊無講毋好憂慮，伊講連花連鳥攏無煩惱的物件，恁人咧煩惱，彼叫做討債。你知影啥物叫做討債？上帝予你這粒頭，比鳥仔比花較巧的頭，毋是欲來煩惱遐个連鳥仔花都無煩惱的物件啦，對無？伊講你看花，你看鳥仔，請問花會煩惱無？伊是無煩惱，抑是袂曉煩惱？是按怎袂曉煩惱？伊都無頭殼嘛。啊，你煩惱愛有頭殼啊，對無？啊，無頭殼的花哪會煩惱？啊，鳥仔會煩惱無？袂，鳥仔有頭殼哦，是較細粒爾哦。所以鳥仔若無通食，伊會煩惱。伊愛出去衝，愛出去脫，出去鑽，按呢對無？因為鳥仔有頭殼啊。啊，人的頭殼有比鳥仔較高級無？有嘛？啊，所以咱提這个較高級的腦去煩惱彼个連鳥仔佮花攏無煩惱的物件，按呢毋是討債嗎？啊，到底咱這粒腦是欲煩惱啥呢？上帝的國佮伊的義，哇！當死啊！我出世到這馬嘛，毋知影啥物叫做上帝的國，啥物叫做上帝的義。所以你注意看聖經，耶穌毋是講毋好煩惱，耶穌講上帝予你這粒頭愛煩惱，伊應該煩惱的物件。你們要先求神的國和他的義，有無？你講無啊，牧師也毋捌共我講啥物是上帝國，啥物上帝的義啊，所以咱一日到晚攏攏嘛咧煩惱欲食啥物，欲穿啥物。咱的姊妹禮拜日上煩惱，毋知欲穿啥物，因為毋是無衫，因為傷濟衫，按呢講對無？啊，傷濟領啊，所以毋知穿這領袂合，穿彼領袂合，啊，所以禮拜攏遲到，就是因為衫傷濟，所以袂袂符合無法度啊。啊，兄弟袂，因為兄弟敢若一束爾，啊，都攏著就來教會啊。我會解說，上帝予咱誠豐盛。咱細漢的時無衫通穿，我毋知恁按怎。我細漢的時，我的內褲是一个台灣的國旗，一个美國的國旗，彼是美國人的麵粉。麵粉食了麵粉袋仔，就是穿佇尻川按呢，彼是我的內褲，我會記。哦，咱是彼个時代，總是這馬毋是台灣已經離開彼个情形，所以你若真豐盛的時，你毋知影按怎豐盛，你就袂曉上帝國佮上帝的義。天父哦，世間的正做。全世界的人攏有通食，總是這馬世間有人無通食枵死，因為有人食傷濟肥死。有影？無平均，你知無？所以上帝的義就是講，恁有的人愛照顧無的人，按呢講對無？按呢爾嘛。所以我毋是對姊妹有特別的意見，對姊妹來講，你毋免講上帝啊，我干焦一束衫就好，毋免遐可憐啦。總是你會當共天父講，天父，我明年買衫減買一束，做會到袂？減買一束就好啊。啊，彼束欲創啥？你知無？我彼束衫的錢，我提來奉奉獻予展望會，因為展望會是共全世界的資源提去買麵粉，予非洲的散赤囝食的一个組織。至少你愛知影這个代誌嘛。啊，至少你毋免家己去買麵粉，去買飛行機票送去非洲，毋免嘛。總是有人按呢咧做。問題是你是基督徒，啊，你嘛知影聖經的教示，You never care，你都毋捌咧想講，這是耶穌佇遮咧講的。你毋免煩惱食啥物，總是有人咧煩惱食啥物。上帝國就是講，恁遮有通食的，恁敢有咧考慮這个代誌？毋毋是啥物誠偉大的啥啥啥物大代誌，就是一个足簡單的，疼厝邊親像家己，按呢爾。這解釋起來就是按呢，咱攏做會到，絕對做會到，毋毋毋毋免偌偉大的代誌吼。像講天暝的飛鳥，伊才講恁比飛鳥較尊貴。你知影我的意思無？所謂的尊貴，就是毋是啥物攏囥佇家己的身軀邊。開始的目睭去看周圍有啥物人無，上帝予你的若有賰，你歡喜予人，彼就是尊貴。成功的人是共社會啥物摕著，摕來家己的身軀邊摕愈濟，就是愈成功。愈尊貴的人是共你已經摕著的，知影佗有需要，你就予人，彼人就尊貴。所以這想法倒變有無？是欲摕入來，抑是欲放出去？就是為成功到尊貴。遐來百合花，伊講人毋好煩惱鳥無煩惱，毋好煩惱花袂曉煩惱的。你愛煩惱的是伊的國佮伊的義。所以佇遮耶穌講著，咱的性命有三種。第一種的性命叫做食物的性命，就是百合花，野地的百合花，伊是食物的性命。歹勢，彼个咱的幹事敢有佇遐？欸，抑是走去啊？因為我感覺伊有共我的簡報，囥入去別人的簡報內底，所以走整去啊。若會當共幹事講一下，叫伊共我的簡報拖出來。我愛獨立啊，我不喜歡整合，整合的話，他現在已經沒有照我的那個，他那個已經不對了。我若講無要緊，你注意看吼，我黐落去咧，彼个色佮字無做伙出來，彼就是已經出問題，我就知影出問題。等下若這種電影的時，就會亂啊。這這這這這個啊，電腦的物件真麻煩啦。所以我攏共𪜶交代講，你毋好共我的簡報囥入去別人的簡報內底，因為伊的動畫會亂去。我拄拄看已經，好，你看，伊這無無照我本來按呢吼。所以遮有三个性命吼，你有看無？伊彼先出來，啊，其他才慢出來，彼就是已經無無照我的動畫啦吼。歹勢若會當我的簡報獨立，不要整合到任何其他簡報，這是獨立的嗎？還是它是在別的簡報裡面？最好是獨立的，因為我覺得不太對，就是他自己一個簡報，不要跟任何簡報放在一起。好，我看看哈。現在不會動了。好。好，我看看哈。哎，這個就有一點不對啊，沒關係啦。就是他那個動畫有一點故障。好，食物的性命是伊無法度煩惱，毋是伊袂煩惱，伊根本無才調煩惱。啊，動物的性命，欸，你這擺共伊縮掉了嗎？我這个無法度控制啊。對啊，下一張它不動了，它現在，你幫我按下一張。這個已經不對，這個已經過去了，好像亂掉了，我覺得。等一下哈。Anyway，跟我本來的那個無仝款哈，好，無要緊。食物的性命吼，就是伊無法度煩惱，伊敢若兩个能力上帝予伊。第一個就是講，你知影種子若不硬的時，佗位有光，伊就向光去，你知無？你這邊來按嘛，伊伊因為有光，伊才會活嘛。啊，佗有水，伊的根就對水遐去，伊敢若這个氣力爾，伊無頭殼，無神經啦，所以伊是向光佮趨向水，上帝敢若予伊這个才調爾，所以伊的生命就是按呢。所以一粒種子若落佇遐，伊一世人就佇遐，你知無？佮死伊嘛待佇遐，因為伊袂走，袂振動，伊就是按呢，伊的一總是彼花吼，真正開出來是足媠的。伊的生命就是伊開足媠的花，按呢，彼就是伊的生命，這是百合花的生命。鳥仔就無仝，鳥仔若出世就怎徛佇遐，伊就枵死，因為伊有頭殼，伊有鳥舌仔，伊有鳥爪仔，伊有喙，對無？咱講做鳥仔都愛衝，有無？做雞仔都愛衝，你都愛啄，所以鳥仔的性命就比這个花較尊貴，你知影意思無？因為天父予伊較濟物件。所以伊就過了較艱苦，伊就無法度賰花按呢徛佇遐吼，啊一世人就徛甲死，攏啥物攏免做，因為伊都無才調做其他的代誌。鳥仔無仝，鳥仔一早起來就愛唱歌吼，啊就愛去揣食，對無？所以花的生命叫做生存，動物的生命咧是今仔日腹肚枵食啥，啊食飽伊就無代誌啊，因為按怎？伊的頭殼袂曉想明仔載，明仔載先真特別呢，伊就會飛會跳會啄會食，啊食飽，伊就無代誌啊。人一个足特別，人的頭殼今仔有通食，猶會想啊明仔載，明仔載有通食，想後禮拜，啊退休了後有通食無？啊萬一我若破病，欲按怎？所以咱台灣有叫做全民健保，你知影意思無？因為你好好人，你若破病，你就袂趁食，你就誠凄慘咧。啊，這擺醫療閣足貴，對無？逐个攏納錢做伙來，予遐个破病人去看病，彼就是人的巧。啊，你講你食甲死攏食袂了，你閣煩惱講啊，阮囝毋知有通食，阮孫仔有通食。你知影這擺欲做生意都愛納碳稅，有無？啥物都愛納碳稅？因為咱的地球已經無法度閣落去啊。這擺咱高雄毋是落雨足凄慘的，有無？啊，佇咧問講是按怎？叫做極端氣候嘛。啊，是按怎？咱蹛的地球會變極端氣候，就是咱人共變的嘛。咱為著欲趁錢，咱就直直發展工業，攏無考慮著對這个環境的影響。這家己變得來，咱這代可能猶無要緊，總是咱的囝可能就袂活。所以北歐一个查某囡仔14歲就直直直直去抗議啊，講恁敢若顧趁錢，啊以後我欲按怎？人會開始想按呢呢，所以這擺講哦，你欲趁錢會使，你愛納碳稅，你知無？你愛去種樹仔，因為咱為著欲發電，樹仔草了了，所以空氣的二氧化碳啊，啥物，彼規个攏去予咱破壞了去啊！欸，無人看著啊！這擺人已經用大數據算出來啊！你趁偌濟錢，你都愛去替地球種偌濟樹仔，按呢你才有負責任，這就是碳稅就按呢來。所以人誠趣味，人活佇今仔日會想後代，叫做永續經營，你捌聽這句無？哦，哎，彼个啊，閣死了後，若猶有佇咧欲按怎？所以人會有宗教信仰，足簡單就是按呢。若是你買新皮鞋，穿起來敢若兩聲，叫做死就煞，死就煞。啊無無你以後你買買一雙新皮鞋，行啊，死煞死煞，按呢就無代誌啊。死就煞啊，啊若袂煞咧？全世界的宗教攏咧討論講，若袂煞欲按怎？這就是人啊！這是耶穌講的，講上帝國佮上帝義啊。世間毋是干焦看著的趁錢按呢就好，毋是，猶閣有其他的物件。所以人會想呢，哦，會想將來。所以鳥仔是生活，人開始想的是，啥物是永恆的？無管你有信教無信教，你會想這個問題，這個永續經營，啥物是上帝國佮上帝義？這是人攏會想的。所以咱關心的毋是生存，毋是生活，是生命，生命意義。所以你若開始想這個，按呢你的人就為成功轉為尊貴。啊，這是阿布拉馬斯洛吼，美國的啊社會心理學家。伊講人一世人啊，欲滿足的需要有幾仔層，啊，這个層若滿足，伊才活得有人款。人欲按怎活，佮敢若人的款式。第一个就是有通食嘛，這足簡單，這就鳥仔、花攏是伊伊愛有通食，伊才會生存嘛。這第一層。啊有通食，毋若有通食，就愛無人共你刣死啊！哦，啊你破病就愛有人共你照顧啊，這就安全感，這第二个。你有安全，袂煩惱講驚有通食，明仔載無通食，這第二層。第二層有了後，就是講你毋好家己一个孤單，有伴，這第三个叫做有歸屬，有人疼你，有你疼的人，按呢你人生就較較圓滿。其他攏莫講，我共恁講吼，囡仔出世若無老母，逐个囝攏死了了，按呢講對無？按呢講對無？嬰仔出世，雞仔出世無雞母會活，你看彼雞仔孵出來了後，欸，彼雞仔囝都會跳呢，啊，家己會轉呢，人無才調，一箍軟燒燒佇遐，靠媽媽對無？所以足簡單，咱人的生命開始就是母親的愛下面，咱才活落來。啊，彼款的叫做重要他者，阮英語叫做 significant other。啊，這个重要的邊仔的人，除了媽媽，愛有爸爸的種子，啊，無你媽媽無法度共你生出來啊。哦，所以咱講上簡單，對咱細漢來講，咱的生命是因為咱有序大人，所以爸爸媽媽變做予咱的生命會活的一个足重要的人。啊，若你毋是恁兜大囝，你也有哥哥姐姐對無？講家庭就是予咱的生命會當成人一个足重要的物件。我強調關係是足重要。啊，尾仔你大漢了，你見見著你愛的，你結婚，你有家己的囝，所以你對本來的家庭變做你家己的家庭。啊，家庭佮家庭就一代一代按呢傳落去，這就是親密歸屬，這是叫做第三層。較拄仔第一段我咧講的講，人佮年老是上重要，是這个關係，這个關係就是家庭的關係啦。家庭的關係若幸福，啊，你其他的問題攏無要緊啦，因為你袂孤單啦，你有歸屬，這是阮兜。啊，過來這就是成功啦。你若總講家庭足媠，總是你佇社會敢有路用，你所行所做，人敢會紀念，人敢會共你尊重，自尊心佇遮來，這就是成就。你所做的代誌，逐家講讚，逐家講你對社會、對教會有貢獻，按呢你感覺你做人袂䆀，對無？有價值，這是第四个成就。伊講按呢猶無夠，頂頭猶一層，山頂馬溜。伊講你敢會當活出家己，還是你替別人活？真簡單來講，一個人欲成功，就愛知影社會這馬愛啥物人，你就做彼道。AI 出來了，恁囝考大學欲讀佗一系，你就愛想好，你毋好叫伊讀彼個將來 AI 會共伊踢掉的工作，啊，伊以後都無頭路。我有一個朋友，故事誠長，莫講，簡單講就是講，伊本來是咧賣卡美拉，賣卡美拉，佇洛杉磯趁足濟錢，啊，總是洛杉磯發生一項代誌，就是彼个烏人囡仔走去韓國店吼，雜貨仔店去共搶一粒蘋果，啊，就欲走按呢，伊瘦囡仔嘛，彼韓國人足足厲害，有槍嘛吼，哦，你共我無買共我搶，我舉槍共拍死，拍死的時是對後壁拍，這就是刣人。若對頭前拍，可能是兩个相拍，你知無？伊對後壁共拍死，所以洛杉磯的烏人總愛開始起來燒亞洲人的店，刣亞洲人，暴動啦，riot，幾十年前，伊驚甲欲死，因為伊是台灣人，總是烏人來講，恁攏是亞洲人。伊開一間店，規个街仔路攏烏人，哇，刣刣人放火啊，搶按呢吼，伊驚甲欲死，閣覕佇塗跤，毋敢振動。天後較暗啊，遐烏人亂了，轉去的時，用白開車，較緊共伊的店予人，伊毋敢去做啊。我當這聲袂做哩啊，啊，怎愛去德州？伊若積啊老啊，伊若則開一个印刷廠，啊，𪜶囝攏無愛接，伊怎愛講啊？無我來接，啊，伊是我的會友，來走去德州啊，伊就共我講牧師啊，我接這個，我講吼，因為最近彼個 digital 彼個數位化足厲害。我驚你接這个做無久，彼叫做夕陽工業，你你知影意思無？欸，真正無久，很多印刷的，人家都電子化了，無需要印。我的意思就是按呢啦，就是講你若是講，敢若看社會這馬愛啥，你做啥，你若無注意講，這整個進展。日本嘆全世界，卡梅拉上厲害的兩間，一間叫索尼，一間叫做柯達，你了解無？啊，這馬柯達差不多無去啊，索尼猶活咧，因為索尼有注意著講數位化，足緊就創一個數位化的部門，所以這個菲林這馬無啊嘛，你敢有看你卡梅拉有人無啊嘛？啊，柯達猶咧用菲林，所以這馬全病院的菲林柯達猶有咧賣，較早病院猶有咧用。啊，若完全數位化，柯達都無去啊。這馬佇卡梅拉的市場，柯達你差不多無聽著。所以我的意思是講，你若敢若看著講，欸，這馬按怎？你無注意著較頭前的物件，無看著彼个時，你無久就去予淘掉。啊，社會吼，當然是對這馬需要的，就共你抱嘛，予你足懸的待遇嘛。總是無久就毋是按呢啊咧吼。啊，所以咧，你敢有法度揣出你家己愛的物件？這個自我實現是一個足特別的物件，就是講社會逐家攏講做這做這做彼，總是你感覺講毋是咧，就愛做彼。你敢敢做社會攏無肯定，總是你認為重要，按呢你就是自我實現。簡單講就是按呢。你沒有跟著潮流走啦。啊，全世界的進步攏是靠有幾个仔人，伊所做的人攏毋知，啊，總是伊看著社會將來這个需要時，伊踏入去。伊就是帶領社會進步的人，彼个人就是自我實現的人。最近毋是彼个輝達有無？彼个黃啥物？對，你知影伊以前做足久攏無人插伊，對無？總是伊知影彼個 NVIDIA 彼個將來，這个一個伊加調咧佇咧做，所以伊是一個自我實現的人。就是走佇社會的頭前，你有看著這有價值，這需要做的是你敢。啊，總是你會足長的時間無人欲插你，嘛趁無食，總是伊堅持吼。最近因為 AI 啊，這個換過來了，啊，因為股票的市場伊這馬規个閣閣飛落來嘛，彼彼閣另外一個問題。Anyway，就是講一個人若活甲自我實現，伊就袂跟著社會跑。啊，這款人定定是甚至予國家掠去關，因為伊感覺按呢才對，總是。伊所做的代誌是法律無許無許可的代誌。你捌聽一句話叫做良心犯無？南非的彼个圖圖去予政府掠去關。彼當時英國人佇南非，烏人佮白人分開。伊感覺無無應該，應該機會烏人白人仝款有機會，伊起來抗議犯法，掠去關關幾仔十年。尾仔，南非黑白政策改變的是，伊變總統，這就是特別的。所以，我欲共恁講，一個人若是對天父領受著啥物異象，是這馬教會也攏無同意，社會也攏無同意的人，彼個人伊就愛真艱苦。我是欲堅持，抑是我照教會這馬逐家咧講的，咱就照按呢講就好啊。咱英語講不要 rock the boat，你莫搖船啦，莫予逐家按呢吼，啊，就逐家乖乖按呢就好啊。按呢，咱的教會、咱的社會袂進步啦。所以進步都要有一寡毋驚死的，你知無？哦，伊看著，啊，雖然這馬逐家攏感覺按呢毋對，伊感覺這較好，伊就敢做。啊，所以你知影亞伯拉罕馬斯洛講，一個人欲成做人，伊若有才調活甲按呢的時，所以伊的一生可能是痛苦的，可能到死嘛無趁著錢，你知無？總是伊是一個自我實現的人，伊有伊的獨立的想法，這伊認為按呢吼，這足特別咯吼。啊，尾仔伊感覺講自我實現愛閣較幼的吼，包括意義認知，包括愉悅美好，啊，自我實現總愛囥佇你上頂頭。然後伊閣發現閣有一個，閣閣撲一個出去，這叫做自巔峰超越，吼，就是講咱的我會當不斷的突破我。會當閣較懸去，啊，彼個就是我頂頂上個小時共恁講的彼個超越老化，彼個超越的看法，就是佇遮啦，吼。好，這個恆定安全佮生理，這是為著生存；成就佮親密，這是為著生活。啊，頂頭這四個，這就是為著生命。所以，咱的人生是敢若為著顧相頓，顧相頓。毋驚田水冷媠媠。按呢，你無過甲啥咱一個人，因為你敢若過著上下跤這層，紅的這層啊對。你一世人敢若煩惱顧三頓顧三頓，按呢真實的，你無人款，因為你敢若活著下跤這兩層。你若按呢閣起去，你會想講，我都愛有人疼，都愛疼別人，按呢你已經較著有人款，敢若家己有通食就好啊，閣會顧慮著別人的，你已經入去較生活的階層。你若閣會想講，啥物是有價值，啥物是有意思，啥物是我應該追揣，按呢你已經較生命的階層。所以一個人一世人欲過啥物款的生活，你家己會當決定。我敢若活佇生存就好，抑是我欲活較生活，抑是欲活較生命咧？這個生存佮生活，這叫做成功。哦，你若生存足好，生活誠好，你是誠成功。啊，你若活較生命的層次，這就叫做尊貴。所以咱若是講中年危機，咱若有法度為成功轉為尊貴，按呢你年老的時會過較足好勢。啊，若無你一直攏活佇下跤這兩個階層，無機會活去你頂頭的階層。這個就是賣窗仔門的，啊，𪜶兜是咧賣門的，伊叫做 gate，gate 就是大門，啊，總是伊開的店是咧賣窗仔門，賣 window。啊，這個叫做德蕾莎，這個 gate 足𠢕趁錢，啊，德蕾莎真𠢕開錢，因為伊攏開別人的錢。gate 是成功，德蕾莎是尊貴。我這擺用這兩個人做一個代表，予恁知影，啥物叫做成功，啥物叫做尊貴。為成功到尊貴，為 Gates 到 Teresa。好，金錢來講，𠢕趁錢的成功，𠢕開錢的尊貴。吼，會記得哦，吼，開錢毋是討債哦，是共錢用佇需要的人、需要的所在，彼就是尊貴的人。所以成功無一定尊貴，尊貴無一定成功。Mother Teresa 毋捌趁錢，總是因為伊疼加爾各答遐个散赤人，感動全世界的人，攏共錢捐予伊，所以去幫助遐个人，伊是一個上尊貴的人。Bill Gates，我佮伊仝年厝，我佇恆春的時嘛去買一本 DOS，你知影無？逐家家己佇遐寫電腦程式有無？攏仝款，總是伊較巧。伊講逐家寫按呢足忝啦，我寫好啊，恁用就好啊，彼叫做 module。所以伊就發明彼個 Microsoft 有彼個 Word 啦，啥物啦吼。啊，恁都毋免寫彼啊，我替你寫好啊，你就黐一个黐一个啊，物件就出來。伊趁大錢，伊目睭看頭前，伊大學無畢業，彼陣阮佮伊仝年啊，逐家攏嘛咧寫 DOS 啊，伊怎呢無欲畢業？三个朋友踮𪜶兜的彼個車庫開一間公司，就是賣賣這個 Microsoft，趁大錢。啊，佮伊拼的就是彼個賈伯斯有無？賣蘋果的。啊，這故事莫講足長，𪜶兩個人拼足久的吼。啊，到這擺賈伯斯因為發明著這個手機，伊才無無 Microsoft 無 Gates 共死，無差不多共死啊。所有大公司攏用 Gates，伊這變做囡仔咧聽音樂的，總是伊這個 iPhone 出來了後，反攻很成功吼。這是我講吼，一個人吼，你講電話逐家攏有嘛吼，總是伊有法度共伊變做數位化，不得了。這擺你若無這，差不多佇世間你活袂落去，對無？足濟物件攏你你愛用你的手機來啥物認證啊啥，你就翹起來，哦，你根本都袂振動啊！你毋知影遐爾厲害啊！所以咧，你若足𠢕趁錢，你的地位愈爬愈懸；你若足𠢕用錢咧，你地位愈爬愈低，因為你錢欲去幫助遐个散赤人，所以你會就近遐个散赤人。所以佇社會地位，一個爬懸，一個是落低。人際關係是足成功的人，家己錢趁無夠，都愛請足濟人替伊趁錢，所以伊用足濟人。企業管理 MBA 就是咧教你按怎成功，對無？你按怎去管理遮个人，予𪜶獎金嘛，哦，予伊股票嘛，啊，伊就變死替你做。這無啥物毋對，這就是成功的人愛按呢。總是尊貴的人看人，毋是欲按怎予伊趁錢，按怎幫助伊會當活出伊家己，所以完全無仝。所以伊是共𪜶服侍，毋是共𪜶管理。代表這個是 Gates，這個是 Teresa。我講到這，我一定愛共恁講一項代誌，就是 Gates 尾仔伊差不多40歲的時，伊有成功轉型，伊為成功轉為尊貴。這我需要共恁講，無恁掠做講價值敢若𠢕趁錢，毋是，伊尾仔變足𠢕開錢。伊是一個浸信會的會友，𪜶老爸是長老。當伊開始少年學校無愛讀拼的時，𪜶老爸共伊講一句話，講 Gates，將來上帝祝福你，你若有成功，不要忘記窮人。按一句話，毋好袂記你散赤人，愛記。所以變做世界首富，全世界上有錢的時，伊怎開始想講，我趁遮濟錢，我食甲阮囝阮孫攏食袂了，我直直趁錢欲創啥？無路用，公司趁錢，我無欲趁錢，我欲想講，我趁的錢佇死我死以前，按怎共錢用落去需要的所在，伊成功轉為尊貴。伊怎共伊所有的錢設立一個基金會？𪜶翁仔某買一隻飛行機，逐年𨑨迌，毋是去日本，毋是去北歐，就是去非洲佮印度去看遐个散赤囝，去看講我欲按怎幫助𪜶突破這个問題。所以比爾蓋，我感覺伊毋是成功那定，伊40歲以後足尊貴的人。我舉兩個例予恁聽，恁就知。伊去看遐個非洲的人種豆仔，種豆仔，因為有彼蟲食蟲會食彼豆仔，所以今年收著一袋，啊，囥佇倉庫。彼細隻蟲，彼彼個 beetle 吼，小蟲，就會食彼豆仔。啊，你若用藥仔，就是有毒嘛，藥仔袂使。啊，毋過種一欸一袋仔，明年賰半袋仔，去予彼蟲食半袋仔去。啊，欲按怎？Bill Gates，伊怎呢？伊的基金會怎發一個彼個通知全世界的大學講，恁若有人有法度解決這個問題，我予你足大條的獎金。哦，全世界的大學彼個材料科學的，哦，伊講尾仔 Duke University 杜克大學提著彼個獎金。啊，咱因為我毋知𪜶發明彼個袋仔吼，彼個布吼，封起來了後，內底酸素會無去，氧氣會無去，所以攏無用藥仔。研究足濟錢，伊嘛提著足濟獎金。啊，比爾蓋提著這個了後，怎樣叫人開始做彼個袋仔，你知無？用彼個布。啊，開始伊無叫非洲人來分予恁，伊講這個袋仔本錢一个2箍美金，恁愛來買，這足𠢕的。散赤人食飯都無錢，哪有2箍美金？伊講我共你講哦，你買我這個袋仔吼，你囥豆仔，明年吼，猶是一袋，毋是變半袋，就曉算呢。半袋偌濟錢對無？啊，有的較巧的，就去隔壁阿婆啊、阿伯啊借錢吼，借2箍美金買一跤袋仔。啊，今年豆仔收收咧囥咧，明年這個袋仔規兜攏好，啊，彼邊賰半，大家就知影啊。按呢就為根本解決遐个散赤人的問題，總是伊是用伊足大的錢，全世界的大學，逐个為著欲提彼個獎金，拼死研究，這就是真正解決問題的一個尊貴的人，按呢開錢。伊閣發現馬拉利亞，我毋知你知馬拉利亞，咱這馬病毒已經有疫苗有無？COVID 啊，哦，袂緊，咱有疫苗，總是馬拉利亞，毋是袂緊，也毋是病毒，伊是原蟲，真麻煩。佮這馬無疫苗，所以伊用一條足大條獎金，予全世界的醫學院，若有法度研究啥物疫苗，會當對付馬拉利亞，我這个予你。我的感覺就是講，你敢有看著這个世界遐个可憐的人，𪜶的需要佇佗落？你敢有看著上帝予你的恩典，彼个資源佇佗落？你敢有歡喜將上帝予你的恩典來幫遐个人解決問題？按呢就是尊貴，按呢就是尊貴，這个是尊貴的人，這个是甘地，伊將印度人對英國的這个東印度公司，予伊獨立起來，啊，伊食足濟苦，濟工，總是伊成功，所以我感覺伊是尊貴，完全無用暴力，予印度會當脫離。這个是咱台灣的這個慈濟，雖然伊毋是基督教徒，總是我尊重伊，因為伊共台灣的廟拜拜，曾金生轉做共錢提去散赤人遐。實際這幾年全世界所做的這个拜拜人的錢提去予彼個拄著災厄啦、散赤囝的所在，做了比教會大足濟倍。咱必須要承認，這个是尊貴的人，正人。提蕾莎，頭拄已經講過，伊嘛是一个尊貴的人，伊是謙卑去服侍、至微細的一个。我講到這个就好，這是王牌，王牌啊！咱台灣人這馬較差不多較平，以前是攏一粒仔物龜仔咧，啊有一塊大塊擺佇頭前對無吼？這馬有足濟墓是平有無？啊，一塊佇塗跤按呢吼。我拄則第一擺去美國，講彼奇怪，啊𪜶的墓哪會攏無物龜仔，攏平平平吼，敢若高爾夫球場，啊事實攏有一塊平平的佇遐，𪜶頂頭會寫按呢哦，會寫這句話。咱是講吼，哭爸啦吼，哭皮啊無，先哭皮，哭爸哭母按呢吼。啊，然後這邊講啊，生幾个囝幾个孫無？男幾大房孫女吼，啊，當時出世啊是祖先為佗位來？咱大概是刻這个，𪜶外國人毋是會刻這句話，這句話就少年伊的姓名。啊，這个大兵伊寫這句話，王牌的這句話啦吼，伊是啊，伊才有伊的兵幾號嘛？VX 吼，54989號，哦，伊是一个拜倫大兵啊，總是第一次世界大戰去拍死去吼。啊，下跤一句話，His duty nobly done till we meet again。意思是這个兵啊，可能美國派去德國相刣啊死佇遐吼，講伊真尊貴，完成伊的任務，毋望以後閣相見。我發現聖經寫一个上好的墓誌銘，就是大衛。大衛王佇使徒行傳13章36節有寫這句，寫講大衛按上帝旨意服侍彼世代的人就睏了。一个成功的人是佇社會會當提著資源，總是一个尊貴的人，是共上帝予伊的恩賜會當去服侍彼世代的人。歡喜服侍，歡喜付出，是尊貴的人。咱在座以前少年到這馬，咱攏追求成功，總是佇咱離開世間以前，咱若有法度小可改變，咱攏有可能變做一个尊貴的人。我毋知影恁厝裡有請外勞無？咱台灣足濟人因為勞工無夠，無管是工廠，無管是啥物啊起厝的，無管是厝的，菲律賓、泰國、印尼對無？這个人若欲來恁遮做工呢？伊敢無某囝，敢無厝內？因為𪜶遐誠實，揣無頭路，你知無？為著𪜶的家庭，伊就離開囝，離開家庭，啊來恁遮，共恁顧阿嬤、顧阿公，對無？請問，你若欲請外勞，若毋請台勞，較俗啊！啊，台灣請無啊？啊，這个人已經佇恁兜，你敢捌共關心？按呢講就好。所以，毋是啥物偌偉大的代誌，伊嘛是有某囝，伊嘛是有伊的厝內呢。啊，過去 COVID 新冠肺炎的時，你知影𪜶菲律賓的家庭敢有人著 COVID？你敢捌共問？你敢捌考慮講伊有當仔嘛愛歇睏？還是講啊，都講好話啊，都你是 Seven Eleven 啊，全年無休啊，我有予你加錢啊，敢是按呢？這毋是啥物偌困難的代誌，就是敢若一个關心一个態度。咱台灣人這擺欲做這是足濟機會，問題是你敢有想過啦？哦，你毋免做甲啥物偌偉大的代誌，啥物服侍，啥物偌濟人。我共你講哦，這个泰國來的是阿彌陀佛的哦，這个印尼來的是阿拉的哦，這个你欲共傳基督教是差不多無可能哦。總是這擺已經佇恁兜，你若淡薄仔個關心，至少知影𪜶兜有困難無按怎？你除了應該予伊的謝禮以外，你若知影有困難，你加淡薄仔予伊，你知影伊偌偌感謝無？你知影有可能因為按呢，伊怎樣考慮欲做基督徒無？你敢欲傳福音？毋毋是遐困難。尊貴無一定愛等到中年。你佇人生的態度頂頭，會當知影講上帝予我是按怎，周圍的人、可憐的人是按怎。我退休了去莊跤東石，以前捌佇恆春，台灣已經足濟這個莊跤的所在，外配外勞、隔代教養有無？我有熟似幾個朋友為美國提早退休，就是志願來台灣的莊跤，為著遐個隔代教養、遐個外配外勞的囡仔，下課了後，共𪜶淡薄仔看功課，予𪜶食一個暗頓。這个人就是尊貴的人啊！因為紐約轉來，你佇你閣就佇台灣啊，你退休啊，逐工佇台中無代誌，你敢無考慮講問看咱莊跤猶有啥物所在有這個機會？台中市可能無，總是莊跤可能有啊。啊，我知影有一個老師為台北，逐禮拜拜一佮拜五，伊家己坐車落去東石，就是去顧遐个囡仔。按呢若定，愛周末轉去佮厝的人做伙，我聽著足感動。所以事實咱佇台灣有足濟尊貴的人，是你欲知影無？啊，你欲做無？啊，你感覺按呢敢有價值？若有，上帝予咱足濟機會。所以咱拄拄仔唱彼條歌唱幾仔擺，一粒麥若歡喜來落地，就會結出濟濟麥穗。好，耶穌的邀請，我共恁講，一粒麥無落佇地，永遠一粒。總是你若顧家己的性命，你就永遠干焦彼粒性命。總是你若歡喜待落地服侍，按呢，我的爸爸會尊重你。按注意哦，我父必尊重他。你敢有法度做到予天父尊重呢？這上尊貴的性命，我的爸會尊重伊，因為伊歡喜往低落佇地來服侍。耶穌無需要你服侍，耶穌講你若服侍至微細彼个，就是服侍我。啊，至微細就足濟，你若服侍我，我的爸爸會尊重你。而且講這个代誌，你做佇至微細，就是做佇我的身上。啊，你若做佇我的身上，我的爸爸會尊重你。耶穌的爸爸就是天父，所以咱若謙卑侍奉，天父尊重。咱阿頭來祈禱。天父，阮感謝你，今日早起，阮會當佇遮做伙來想你予阮的性命。阮為細漢是大人照顧，啊，有老師、有朋友、同學，阮大漢佇社會拍拚、掙扎、努力，有可能成功，嘛有可能啊真勉強。總是無管按怎，你予阮攏度過。當阮到中年的時，甚至到老年的時，天父，阮是按呢逐工按呢過日嗎？抑是你予阮看著，阮猶有可能活了加較淡薄仔尊貴？因為你予阮足濟機會，開阮的目睭，開阮的心胸，予阮逐个攏會為成功轉為尊貴。佇你的面前，同心祈禱，奉靠耶穌基督的名，阿們。一粒麥。咱做伙來吟這首詩吼，來，我帶恁看。一粒麥仔，伊若無落佇地裡死去，無論經過偌久時陣，伊猶原是伊家己。伊若願意，予家己受陰霾、受破碎，就會結出濟濟麥穗，經歷生命的奇蹟。主我願意，主我願意，予家己若種子落佇地裡，犧牲生命換得著生命。主我願意，主我願意，放殺家己，應該得的權利，佇我生命成全你旨意。這呢大的呼召，情志何等渺小，毋著標竿直走，看見上主榮耀。這呢大的呼召，情志何等渺小，毋著標竿直走，看見上主榮耀。主我願意，主我願意，予家己落，情志落佇地呢，犧牲生命換得著生命。主我願意，主我願意，放殺家己，應該得的權利，佇我生命成全你旨意。主的旨意已經講清楚，伊毋愛咱干焦活佇生存，抑是生活，伊愛咱活出豐盛的活命，就是尊貴的活命。多謝大家，平安。咱多謝牧師啊，閣一擺共咱提醒，咱的生命會當為成功到尊貴，咱的價值觀，咱會當提升，咱會當若一粒麥仔落佇土裡，咱會當結實啊百倍。好，咱今仔日就到遮吼。咱多謝婦女團契吼，尤其羅宇會長吼，咱共拍噗仔一下，這個咱帶歌吼。啊，咱也多謝咱鄭同工吼，啊，會當佇這個過程內底，逐家服侍啊來啊，彼落啊，咱啊結束了吼，咱佇交誼廳，咱會當用餐，啊，佇副堂會當用餐。啊，咱若陣願意佮牧師啊，做伙牧師佇遮吼，會當到差不多點半的期間啦吼，啊，會當佮牧師佇遐有當做哪食飯哪討論吼啊，咱等等一下吼，咱佇樓跤啊有飯包吼，每一個人吼會當提一個吼啊，多謝啊嘛，多謝真濟新朋友來參加啊，希望繼續閣再來啊，好。啊，欲欲食飯敢著祈禱？哦，欲食飯欲祈禱吼。愛祈禱嘛吼。好好好，來，牧師講欲叫我食飯先祈禱一下啦吼，咱做伙來食飯祈禱。親愛的天父上帝，阮實在滿心感謝你，你顧念阮屬靈的需要，予咱顧念阮肉體的需要，啊，求你通過肉體的食物，啊，予阮去，予阮的心靈啊各方面攏提升，啊，多謝你豐豐富富的賞賜，將一切感謝揢佇天父上帝你的面前，按呢感謝懇求，靠主耶穌基督聖名，阿們。